อ๋อเว้ยอ่ะจนได้ป่ะอบายนี่โยนี่ยีกันจีอีเหมี่ยวเป็ดกันโดได้ย้ายมาตัวเว้ยยีนี่ช่างว่าโดย่างอ๋องตองกงโกกวยอยู่ตั้วจาอีจ้องดิ15ปีกันชื่อดอมวยงานจีตะกองอนีน่ะย้ายอยู่ห้องนี่ดิโกตื้นหะโดจองเน็กกะตูอีติ้มบ่เพิ่นมวยยีโกย้ายตาลาอีအဆိပ်ရှိသောအခြားမွေများလည်းရှိနိုင်သဖြင့်သူ၏လူများအားသတိနှင့်သွားကြရန်ကပ္ပတိန်ဟာရင်းကပြောရင်းတော့ကိုသူ၏အနီးသို့ခေါ်ထားလိုက်ရ၏ရေနီเจ้าမှရေကန်ကြီးအတွင်သို့စီးဝင်နေသောရေများမှာအတော်များသဖြင့်ရေကန်မှရေပိုးရေရှာများအတွေ့တဘာဝထွက်ပေါက်တစ်ခုမုတ်ချရှိရပေမည်တော့သည်ကန်းစားအတွင်ရှိခြုံများအတွင်သို့ရုတ်တရက်ဝင်၍တိုးလိုက်ရာရေချက်များလန့်ဖြန့်ပြန်တက်သွားသည်ကိုတွေ့ရသဖြင့်စပီလက်နှင့်ဟာဘတ်တို့က၎င်းတို့အားများနှင့်ပြစ်လိုက်ကြ၏ရေချက်တကောင်သည်ဟာဘတ်၏များချက်ဖြင့်ကျလာရာတော့သည်ကြက်တဲ့ကောင်ကိုတွား၍ကိုက်ချီယူလာခဲ့၏သူတို့အဖို့ညစာကြက်သားဟင်းတစ်ခွက်တူလာလေသည်မကြာမီရေကန်ကြီး၏အရှိဘက်ကန်သို့ရောက်သွားတော်လေရေထွက်သည့်အပေါက်ဝင်၍မတွေ့ရသောကြောင့်အံ့ဩနေမိကြ၏ခွဲလိုက်မှတော့သည်ကန်းစားတစ်ချောင်းတကရမြသွားစီပြန်ကြည့်လုံနေပြီးနောက်ရုတ်တရက်ရက်လိုက်ကရေပြင်တနေရာကိုစိုက်၍ကြည့်ပြင်းစွာဟောင်းနေသည်ကိုတွေ့ရ၏တိုးနောက်တစ်ဖန်ဟောင်းကြီးတစ်ခါရက်ချစ်တလဲလုံနေသည်ကိုကပ္ပတိန်ဟာရင်းကသတိပြုလိုက်မိတော့ရေကန်ထဲမှာပါရှိလို့လဲကွာတော့ဒီသူဤသခင်နီးသို့လာပြီလေရင်ကန်းဆက်သို့တစ်ဖန်ပြန်ပြေးပြီးနောက်ရေထဲသို့ရုတ်တရက်ခုန်ချလာ၏တော့ဟုကပ္ပတိန်ဟာရင်းကခေါ်လိုက်ရာပင်ကရော့ကရေအောက်မှာဘာဖြစ်နေသလဲမသိဘူးမိချောင်းများလားဟုစပီလက်ကရေထဲသို့ကြည့်ရင်ပြောလိုက်ရာကပ္ပတိန်ဟာရင်းကတောင်ပေါ်မှာမိချောင်းမနေဘူးဗျတော့ဒီရေထဲမှာတဖန်ကုန်းပေါ်သို့ပြန်တက်လာပြီလေရင်အငြိမ်မနေနိုင်အောင်ဖြစ်နေသည်ကိုတွေ့ရ၏အကယ်၍ရေထဲ၌တက်ရှိတတဝါတကောင်းကောင်းရှိနေလေရင်လှူရှားမှုတစ်ခုကိုမြင်ရမည်ဖြစ်ယခုမှထိုနေရာ၌ရေသည်ငြိမ်တက်နေသဖြင့်ထိုးဆန်းသောအကြောင်းတစ်ခုရှိနိုင်မည်ဟုယုံကြည်ရ၏ကပ္ပတိန်ဟာရင်းကမကျေနပ်သည့်ဟန်ဖြင့်ရေထွက်ပေါက်ရှိရမယ်စပီလက်ကရေထွက်ပေါက်ကဘာကြောင့်ဒီလောက်အရေးကြီးနေတာလဲကပ္ပတိန်ကအရေးကြီးတာပေါ့ရေထွက်ပေါက်ဟာကြောက်ကြားထဲကစီးထွက်နေရင်အဲ့ဒီနေရာကိုရေမရှိအောင်လုပ်ပြီးကြောက်ကြားထဲမှာလူနေနိုင်မယ်ထိုအခါမှာကပ္ပတိန်ဟာရင်းယူဆပုံကိုကောင်းစွာသဘောပေါက်နားလည်သွားကြတော့ဤကဲ့သို့ရေထွက်ပေါက်ရှာမတွေ့ရသဖြင့်သူတို့အာလုံးလဲလျှော့လိုက်ကြပြီးလျင်ကြောက်ခေါင်းတိုင်ကြီးတို့ပြန်ပြီးအပြုတ်လိုက်တော့သည်တစ်ချိန်ပြင်းစွာဟောင်းလိုက်ပြီးနောက်ရခင်ကအတိုင်းရေထဲသို့ရုတ်တရက်ခုန်ချလိုက်သည်ကိုတွေ့ရပြန်၏ထိုအခါ၌ကတော့သည်ဝေလ9နှစ်တူသည်ရေတတဝါတကောင်နှင့်လုံးထွေးနေသည်ကိုတအံ့တော်တွေ့မြင်ကြရ၏သို့သောမြည်သူများ၎င်းအာမကူညီနိုင်မဲရှိလေသည်တော့သည်ရေပေါ်သို့ပေါ်လာပြီးနောက်လေထဲသို့ဆယ်ပေခန့်ထိုးဆန်းစွာမြောက်တက်သွားပြီးနောက်အောက်သို့ပြန်ကျတွင်ကန်းဆက်သို့ကူလာသည်၎င်း၏ကို၌ကဒဏ်ရာတချက်ဟူ၍မတွေ့ရကြေရေထဲ၌မူရုံးရင်းဆန်ကလှုပ်ရှားနေသည်ကိုထိုးဆန်းစွာတွေ့မြင်ရသဖြင့်အံ့ဩ၍နေမိကြ၏မကြမီထိုနေရာတဝရှိရေများသွေးများဖြင့်နီးရဲသွားပြီလေဝေလာငါးငယ်စားနှင့်တူသည်ငါးကြီးတကောင်သည်တောင်ဘက်ကန်းဆတ်သို့ခုန်တက်သွားပြီးနောက်ငြိမ်သက်သွားတော်၏ငါးကြီးမှ15ပေခန့်ရွှေလင်းမြီကိုခံမှန်ရ၏အသေးအချာရှိရှိကြသောအခါလက်ပင်အနည်းတွင်ချွန်ထက်သည့်လက်နက်တစ်ခုကြောင့်ဖြင့်အံ့တူသောဒဏ်ရာကြီးတစ်ခုကိုတွေ့ရ၏မြည်သည့်ရေတတ်တော်တကောင်ကြောင့်ငါးကြီးတည်သွားရသည်ကိုမူစဉ်းစား၍မရအောင်ရှိကြတော်၏ထို့နောက်သူတို့လည်းကြောက်ကောင်းတိုင်းလိုက်ကူကြီးရှိရသောပြန်လာခဲ့ကြလေသည်ဂရန်ရေအိုင်ကြီးတို့ထက်မှန်သွားကြခြင်းမေလ9ရက်နေ့နန်းနဲ့တွင်နှစ်အားနန်းနဲ့စာကိုအသင့်ချက်ပြုတ်ထားရန်လိုင်ကူကြီး၌ထားခဲ့ပြီးနောက်ကပ္ပတိန်ဟာရင်းနှင့်စပီလက်တို့သည်ပရော့စပက်တောင်ပေါ်သို့တွက်ခဲ့ကြ၏ဟာဘက်နှင့်ပင်ကော့ကမှထင်းခွေရန်မြစ်ကြောင်းအတိုင်းအထက်သို့ဆန်တက်သွားကြ၏မကြမီကပ္ပတိန်ဟာရင်းနှင့်စပီလက်တို့သည်ယမန်နေ့ကကမ်းပေါ်သို့တက်၍တည်နေသောငါးသိကြီးရှိရသူရောက်လာပြီလျင်ငါးကြီး၏အစီများကိုထုတ်ယူကြ၏ငါးသိကြီးရှိနေသောကန်းဆာမှကန်းချီသည်ရေကန်အတွင်းသို့တဖြည်းဖြည်းနှိပ်စင်းသွားသည်ကိုတွေ့ရ၏ကန်းလည်း၌မူရေအတော်နှင့်ဟန်တူ၏ရေကန်ကြီးကိုဆက်ကြည့်ရင်ကပ္ပတိန်ဟာရင်းကမနေ့ကတော့နဲ့ငါးကြီးထွေးလုံးတတ်ပုံနေတော့တော့ဟာလေတန်းမြောက်တက်သွားပြီးပြန်အချမှာကုန်းမော့ကိုကူးလာတယ်ငါးကြီးကတော့သူ့လက်ပင်မှာဒံယာကြီးနဲ့ကုန်းမော့တက်ပြီးတည်သွားတယ်ဒံယာကတော့လက်နဲ့တစုံတရာနဲ့ထိုးလိုက်တဲ့ဒံယာနဲ့တူတယ်ဒီဟာတွေဘယ်လိုလုပ်ပြီးဖြစ်တယ်ဆိုတာကြောက်တော့နားမလည်နိုင်အောင်ဖြစ်နေတယ်ဗျ
ထိုအခါစမိလက်ကတိတ်ဆန်းတဲ့ကပတိတယောက်ယောက်ဟာတော့ကိုမြောက်တင်လာပြီးငါးကြီးကိုဓားနဲ့ထိုးသားလိုက်တာဖြစ်ရမယ်စမိလက်ပြောတာမှန်တယ်နောက်ထိုးဆန်းနေတာတခုလည်းကြံသေးတယ်ဘာလဲဆိုတော့ကျုံနဲ့တော့ဟာမိဘုံမြန်ပေါ်ကအကြမှာခြေကုန်လက်ပန်းချပြီးပင်လယ်ရေတိုင်းတွေမြုပ်သွားတယ်ဗျတရီလက်သွားတာပေါ့တရီရလို့ကြည့်လိုက်တဲ့အခါကန်းစားနဲ့အတော်ကလေးဝေးတဲ့ကြောက်ကုတ်တစ်ခုလေးကိုရောက်နေတယ်။မမှီသေးလား။ဒီကိစ္စတွေဟာတော်တော်ကိုထွက်ဆန့်နေတယ်။အင်းဒီဟာတွေတနည်းနည်းကြတော့ကျုပ်တို့သိရမှာပေါ့လေ။ကဲအလုပ်စကြစို့။သူတို့နှစ်ယောက်လည်းစကားပြောရင်ကန်းစားအတိုင်းရှောက်ရွေကြည့်ဟာရေကန်ကြီးအတွင်းတွင်ရေစီးကြောင်တစ်ခုကိုတွေ့ရသဖြင့်ထိုနေရာသို့တစ်ကန်းကြောင်တစ်ခုကိုပြည့်၍ကြည်လာ၏။တစ်ကန်းကြောင်သည်တောင်ဘက်သို့မျောမသွားသဖြင့်ရေစီးအတိုင်းလိုက်၍ကြည့်သောအခါရေကန်ဤတောင်ဘက်စွန်းသို့အရောက်တွင်ထိုနေရာမှာမျက်နှာပြင်သည်အတန်ငယ်နေနေသည်ကိုတွေ့ရ၏ထိုအခါကပတိန်ဟာရင်းသည်ကန်းစားမှတောင်ပြင်ကိုနားဖြင့်ကပ်၍နားထောင်ကြည့်ဟာကြောက်များကြားတွင်ရေစီးဝင်သွားသည့်အတန်ကိုကြားရ၏တို့နှင့်တစ်ကန်းတစ်ခုကိုခုတ်ယူပြီးနေကန်အတွင်းသို့ထောက်ကြည့်ရာတပေကန်းအနက်တွင်ရေများစီးဝင်နေသည့်တွင်းကြီးတစ်ခုကိုစမ်းမိသဖြင့်သူတို့ရှာဖွေနေသည့်ရေပေါက်ကိုတွေ့ရတော်၏ထိုအခါကပတိန်ဟာရင်းကစပီလက်အားဒီရေထွက်ပေါက်ပေါ်လာအောင်ကျုပ်တို့လုံးဝလိုက်မယ်ဘယ်လိုလုပ်မလဲရေမျက်နှာပြင်ကိုသုံးပေလောက်ကျသွားအောင်လုပ်လိုက်ရင်ရေထွက်ပေါက်ကြီးပေါ်လာမယ်ပင်လယ်ကမ်းရိုးတန်းနဲ့အနီးဆုံးဖြစ်တဲ့နေရာရေကန်ရဲ့ကမ်းဆက်ကိုဒိုင်နမိုက်နဲ့ပေါက်ခွဲလိုက်ရင်ရေကန်ထဲကရေတွေဟာထွက်သွားမယ်ကြောက်ခဲရံကြီးပေါ်ကနေပြီးကမ်းကြီးပေါ်ကိုစီးကျနေတဲ့ရေဟာရေဒဂုံကလေးတစ်ခုဖြစ်လာမယ်အဲ့ဒီရေဒဂုံကိုကျုပ်တို့အသုံးချရမယ်သူတို့နှစ်ယောက်ဒီရေထွက်ပေါက်ကိုတွေ့ရှိရသဖြင့်ကျောင်းလိုက်ကောင်းကြီးစီတို့ဝမ်းသာအားရပြန်လာခဲ့ကြ၏ရောက်သောအခါဟာဘဲနှင့်ပင်ကရော့တို့လည်းထင်းခွေရာမှပြန်လာကြလိမ့်ပြီးပင်ကရော့ကထင်းခုံသမားများထင်းခွေ၍ပြန်လာကြပြီဖြစ်ကြောင်းပြောပြရာကပတိန်ဟာရင်းကယခုအခါတွင်ထင်းများအသုံးချရန်မလိုသေးကြောင်းဓာတုဗေဒပညာရှင်များသာလောလောဆယ်လိုကြောင်းရေကန်ကြီးမှရေထွက်ပေါက်ကိုတွေးပြီးဖြစ်၍ရေကန်ကြီးထဲမှရေများကိုသုံးမိခံနှိပ်သွားသည့်အထိထုတ်ပြစ်ရမည့်နီလန်းများကိုသူ၏လူများအားရှင်ပြ၏ဤသို့ပြုလို့ရံမှာပေါက်ကွဲစဉ်မီဓာတ်တထုများပထမဥစွာလို၍အမြန်ပြုလို့ရမည်အကြောင်းပြောပြ၏ငါးကြီးအစီများကိုထုတ်ကြရန်နှင့်အသားများကိုအချောက်လန်းရန်သူ၏လူများအားမှာခဲ့ပြီးနောက်ကပတိန်ဟာရင်းသည်စပီလက်နှင့်ဟာဘတ်တို့အားခေါ်ပြီးလျင်ကြောင်မီးသွင်းများတွေ့သည့်နေရာသို့ထွက်သွားကြ၏သူတို့သည်တစ်နေ့လုံးဂေါ်ဒန်ကြောင်များကိုကြောက်ခေါင်းတိုင်းလိုင်ကူကြီးသို့တည်ယူခဲ့ကြ၏ဂေါ်ဒန်ကြောင်ရိုင်းများတွင်ကြောင်မီးသွေးမိခတ်ကြောင်ဒန်တန်စာဖိတ်များပါဝင်သဖြင့်တန်စာဖိတ်ကိုခွဲထုတ်ယူပြီးလျင်စာဖိတ်အဖြစ်သို့အမြန်ပြောင်းလဲစေပြီးနောက်စာဖြိုရစ်အက်ဆစ်ထုတ်ယူရန်ဖြစ်လေသည်တို့နှင့်ကြောက်ခေါင်းတိုင်လိုင်ကိုကြီးအတွင်းပိုင်းတွင်ညင်ညီသောနေရာ၌ထင်းများကိုညင်ညာစွာစီပြီးလျင်ဂေါ်ဒန်ကြောက်များကိုအတုံးကလေးများပြုလုပ်ပြီးနောက်ထင်းများပေါ်တွင်အစီအစီတင်၍မိချိုလေသည်ဤကဲ့သို့မိထဲတွင်ဆယ်ရက်ခန့်ထားသောအခါတန်စာဖိတ်နှင့်ဒန်စာဖိတ်များရရှိလေသည်နေ့နှင့်ပင်ကရော့တို့ကငါးမရရှိသောငါးကြီးစီများကိုအိုးများ၌ထည့်ထားကြ၏ယင်းငါးကြီးစီကိုထုံးနှင့်ရော၍မှွေပြီးနောက်ကလစ်စရင်းကိုထွက်ယူလိုက်သောအခါစပ်ပြများကြံရခဲ့၏ကပတိန်ဟာရင်းသည်ထိုကလစ်စရင်းကိုအလိုရှိသဖြင့်ပြုလုပ်ခြင်းဖြစ်ရန်စင်းကိုလည်းအလိုရှိသဖြင့်ဖရင်ကလင်တောင်ကြီးတွင်ဟာဘတ်တွေ့ခဲ့သောရန်စိမ်းများကိုတွား၍ယူကြ၏တန်စာဖိတ်အလူမီနီယံစာဖိတ်နှင့်ကြောင်မီးသွင်းများကိုရေနှင့်ရော၍အင်ဒုံကြီးထဲထည့်ပြီးလျင်တမအောင်ရောစပ်မွေးနှောက်ပြီးပြီးနောက်အချိန်အတော်ကြာထားခြင်းဖြင့်တန်စာဖိတ်စားများကိုရရှိလေသည်တန်စာဖိတ်စားများကိုအိုးကြီးအတွင်ထည့်၍ကျင်းမွားသွားအောင်မိဖို့လိုက်သောအခါစာဖြူ၏အဆင်အငွေ့များထွက်လာ၏ထိုအငွေ့များကိုအေးအောင်ပြုလုပ်လိုက်သောစာဖြူ၏အက်ဆစ်ကိုရရှိလေသည်၎င်းမှတဖန်ရန်စင်းကိုစာဖြူ၏အက်ဆစ်နှင့်ရောစပ်ခြင်းအပြင်အာဇော့တစ်အက်ဆစ်ကိုရပြန်လေသည်ထိုအာဇော့တစ်အက်ဆစ်ကိုဂလစ်စရင်းနှင့်အချိုးကျရောစပ်လိုက်သောအခါကပတိန်ဟာရင်းသည်သူ့အလိုရှိသောနိုက်ထရိုဂလစ်စရင်းကိုရတော်၏ပင်ကော့ကတည်ကျင်စွာဖြင့်နိုက်ထရိုဂလစ်စရင်းကကြောက်တုံးတွေကိုခွဲနိုင်လို့လားဟုတ်တယ်နိုက်ထရိုဂလစ်စရင်းနဲ့ကြောက်တုံးတွေခွဲပြီးကန်ထဲကရေထွက်သွားအောင်ကျုပ်တို့ရေထွက်ပေါက်လုပ်ယူရမယ်ဘယ်တော့အလုပ်စမှာလဲမနေ့ပြန်မယ်ဆိုပါတော့တို့နေနောက်တစ်နေ့မေ21ရက်န
နန်းနဲ့စောစောတွင်သူတို့သည်ရေကန်ကြီး၏အရှိဘက်ကမ်းခြေသို့ထွက်ခဲ့ကြ၏ရောက်သောအခါပင်ကရော့ကကြောက်စုံတနေရာတွင်ပစိန်ဖြင့်တွင်းကလေးတစ်ခုဖြစ်အောင်ပြုလုပ်၏ထိုကြောက်စုံရှိသောနေရာမှာရေကန်မျက်နှာဖြင့်ထဲနေ၍ပင်လယ်ကမ်းခြေဖက်သို့တဖြည်းဖြည်းနှိမ့်ဆင်းသွားသည်ကိုတွေ့ရ၏ညနေ၄နာရီတွင်တွင်းကလေးပြုလုပ်ပြီးစီသွား၏ထိုနောက်တွင်းကလေးထဲသို့နိုက်ထရိုဂလီဆရင်ကိုလောင်းထည့်ပြီးလျင်တွင်းနှခမ်းကြောက်တုံးပေါ်တွင်ဂလီဆရင်အဆက်အနည်းငယ်ချပီးတွင်းနှင့်အပေါ်တဲတဲတွင်တန်လုံးကြီးတစ်လုံးကိုချော်ချိုးဖြင့်ဆိုင်လာ၏ကန့်မိသွေးများနှင့်တုတ်လင်းထားသောထိုချော်ချိုးကိုအချားချော်ချိုးတစ်ခုနှင့်ဆက်ပြီးနောက်ကြောက်ပြားပေါ်တွင်ကန့်၍ခြားလာ၏ချော်ချိုး၏အဆောက်ကိုမိရှို့လိုက်ကချိုးကိုမိလောက်၍တန်လုံးကြီးသည်ကြောက်တွင်းပေါ်သို့ကျပြီးလျင်တန်လုံးကြီး၏ဖြစ်အားဖြင့်နိုက်ထရိုဂလီဆရင်သည်ပြင်းထန်စွာပေါက်ကွဲသွားပြီဖြစ်လေသည်သို့နှင့်သူတို့သည်ထိုအစီအစဉ်အတိုင်းချော်ချိုးကိုမိရှို့ခဲ့ပြီးနောက်ကြောက်ခေါင်းတိုင်လိုင်းကိုကြီးသို့ပြန်လာခဲ့ကြလေသည်25မိနစ်ခန့်ကြာလျင်ပြင်းထန်သောပေါက်ကွဲတံကြီးကိုရေကန်ရှိရာအရာမှကျားလိုက်ရပြီးနောက်ကျွန်းကြီးတစ်ခုလုံးတုန်လှုပ်သွားတော်၏မိတောင်ကြီးပေါက်ကွဲတဲ့ကဲ့သို့ကြောက်တုံးကြောက်ခဲများသည်လေထဲသို့လွင့်စင်ပြန်တက်သွား၏ကပတိန်ဟာရိနှင့်သူ၏လူများသည်ရေကန်တို့အမြန်သွားရောက်ကြည့်ရှုကြရာကြောက်တွင်းလှုပ်ထားခဲ့သောနေရာတွင်ကြောက်ပြားကြီးမှနှချမ်းခွဲသွား၍ချောင်းကလေးတစ်ခုဖြစ်ပေါ်လာပြီးနောက်ဂရန်ရေကန်မှရေများသည်တောင်ဆောင်အတိုင်းစီးလာပြီးလျင်ကြောက်ထရန်အစွန်ပေ300အမြန်မှကမ်းခြေသို့ညလဟောဆင်းဆင်းကရေတခုန်ကလေးတစ်ခုဖြစ်လာသည်ကိုဝမ်းမြောက်ဝမ်းသာတွေ့ကြရတော်၏စိတ်တွေးဟာမဖြစ်တော့ခြင်းနိုက်ထရိုဂလီဆရင်၏ဆွမ်းအားဖြင့်ပြင်းထန်စွာပေါက်ကွဲမှုကြောင့်ဖြစ်ပေါ်လာသောအကွင်းကြောင်းမှစီးဆင်းနေသည့်ရေအချိန်သည်မူလရေထွက်နှုန်းထက်သုံးဆများပင်ကြီးသည်ဖြင့်မကြမီပင်ရေကန်ကြီးအထွဲ့မှရေမျက်နှာပြင်သည်ညပေကြော်ကြော်ခန့်နှိမ့်ဆင်းသွားပြီတော်မူသူတို့သည်ကြောက်လိုက်ကူကြီးတို့ပြန်သွားကြပြီးနောက်ပေါ့ချုံများလှန်များမိခန့်ကြောင့်နှင့်ရှော်ချုံများကိုယူပစ်လျင်ရေကန်ကြီးရှေ့ဟာတောင်ကုန်းပေါ်သို့ပြန်လာခဲ့ကြ၏လမ်းတွင်ပင်ကရော့ကသူသိလို့သောအချက်များကိုမမေးဘဲမနေနိုင်သည်ဖြင့်ကပတိန်အားနိုက်ထရိုဂလီဆရင်ကိုတနက်ခြေစံမှာထည့်သုံးလို့မရဘူးလားမရဘူးနိုက်ထရိုဂလီဆရင်ဟာပောက်ကွဲမှုတိတ်ပြင်းထန်တယ်ငရဲမီးနဲ့ရမ်းရှိနေပြီပဲခြေစံအတွက်ကပူစရာမရှိပါဘူးလောက်နိုင်ပါတယ်အရေးကြီးတာကတနက်အပြပရော့စပက်တောင်ကုန်းသို့ရောက်ကြတော့အခါသူတို့သည်ရေကန်ကြီး၏မူလရေထွက်သည့်နေရာသို့အပြေအလွာသွားရောက်ကြည့်ရှု၏ကံအတွင်းရှိရေမျက်နှာပြင်မှာကျသွားပြီဖြစ်၍မူလသဘာဝရေထွက်ပေါက်ကိုထင်ရှားစွာတွေ့မြင်ရလေတော့၏ရေထွက်ပေါက်တွင်ရေများမရှိတော့၍လိုင်ကိုအတွင်းသို့ဝင်၍ကြည့်နိုင်ပြီတော့မည်ရေထွက်ပေါက်ကြီးမှာအလျားပေ20ခန့်ရှိပြီလျှင်အမြင့်နပေခန့်သာရှိသည်ကိုတွေ့ရသဖြင့်လူတယောက်ဝင်နိုင်ရန်နေ့နှင့်ပင်ကရော့တို့နှစ်ယောက်ကပေါက်ချုံများကိုယူပြီးလျှင်လိုသောအမြင့်ရသည့်အထိပြုလုပ်ကြ၏ရေစည်းကြောင်းလိုင်ကိုကြီးမှာကန့်ထိတ်မှ35ဒီဂရီခန့်ဆောင်း၍အောက်သို့ဆီဆင်းသွားကြောင်းတွေ့ရသဖြင့်အလွယ်တကူပင်အတွင်းသို့ကောင်းစွာဝင်နိုင်ကြပေမည်တို့နှင့်သူတို့သည်တက္ကန်းချောင်းများကိုအပြားမှမီရှို၍မိတို့များပြုလုပ်ပြီးလျင်ဂူကြီးအတွင်းသို့ဝင်ခဲ့ကြရာတော့ကသူတို့၏ရှေ့မှပြေးဝင်သွား၏ရှေ့သို့အတန်ငယ်သွားမိလျင်လူတယောက်ကောင်းစွာမတ်တပ်ရနိုင်လောက်အောင်လိုင်ကို၏အမိုးသည်တဖြည်းဖြည်းမြင့်တက်သွား၏လိုင်ကိုအတွင်းရှိဂျိုင်းများတဲ့သို့မတော်တဆခြေကျော်လက်ကျော်ကြမသွားစေရန်သူတို့အချင်းချင်းတယောက်နှင့်တယောက်ချော်ချုံးများဖြင့်ဆက်၍ချီနှောင်ထားကြရ၏ဂူကြီးကြောက်ထရန်မှမဲနဲ့နေပြီးလျင်ပကြားအဲ့ဟူ၍တခုမှမရှိပဲချောပွင့်နေသည်ကိုတွေ့ရ၏။နိုင်ကိုအတွင်း၌ရေတတ္တဝါတကောင်ကောင်တွေ့မိထင်တော်လည်းမတွေ့ရကြ။ကပတိန်ဟာရင်းသည်တော်ဤနောက်မှကန့်၍လိုက်သွားရာပေတရာကန့်ဆင်းမိလျင်ခိတရကြ၏။ထိုနေရာတွင်အတော်ကျန်ဝန်းသောလိုင်ကောင်းကြီးဖြစ်နေသဖြင့်ကပတိန်ကသူ၏အဖော်များစိတ်ချလက်ချချွတ်တို့တွေနေသွားနိုင်မယ့်နေရာကတော့ဒီနေရာပဲ။ဒါပေမဲ့လောလောဆယ်နေလို့မရသေးဘူး။ဘာဖြစ်လို့လဲ။လိုင်ကူကကျင်းနေကျင်းနဲ့မှောင်လဲမှောင်နေတယ်ဘေးဘက်ကိုချက်ပြီးအလင်းရောင်ဝင်အောင်အပေါက်တွေဖောက်လိုက်ရင်မရဘူးလားရပါတယ်ဒါပေမဲ့ရှစ်ဆက်ပြီးဆင်းကြည့်ကြသေးတာပေါ့နောက်ထပ်ပေတရာလောက်ဆင်းမရင်ဒီထက်ကျယ်တဲ့လိုင်းကိုတစ်ခုတွေ့ကျင်တွေ့မှာပါတို့နဲ့တို့သည်ရှေးသို့ဆက်လက်ဆင်းကြပြန်၏ပေ90ခန့်အရောက်တွင်ရှေးမှနေ၍တော့ဤကျဲလောင်စွာဟောင်းလိုက်သောအတန်ကိုကြားလိုက်ရသဖြင့်ပါလာသောလမ်းများကိုမြင်းမြန်စွာကန်၍ရှေးသို့အမြန်သွားကြရန်ကပတိန်ဟာရင်းကအမိတ်ပေးလာ၏ပေ60ခန့်သွားမိတော့ကတော့ကိုတွေ့ရပြီလေ။ကျယ်ပြန့်၍ခန္ဓာတော်လိုင်းကိုကြီးတစ်ခုအတွင်သို့ရောက်လာကြ၏။ထိုနေရာတွင်မြည်သည့်တတ္တဝါကိုများမတွေ့ရသဖြင့်သူတို့သည်
มีดูมีอะไรก็มีอะไรกันอ่ะเนี่ยเนี่ยจะจิ้วชาบุรีสิจ้าก็วิช่วงนี้ยามันเหนื่อยเป็นอะไรได้ตัวยิ้มยาสิเสียงตัวมีเนี่ยทุกคนยามีผิวเจ็บปวดก็ชาบุรีจ้าเป็นเลยดีกูยังส่งตรงเนี่ยตัวยาตัวขาดตัวดีจะแข่งกันก็ตัวเจ้าลองรอเฮาเนี่ยดีกว่าด้วยยาเป็นเพียงตอนยาจิ้วจ้ายาเย็นเดือนเดือนกูด้วยจ้ายาเลยดีทุกเย็นเดือนมาจะเสียงกูเรามายิ้มยาดีเป็นอะไรได้ตัวสิเสียงชาจิ้มเพียงเลยดี กับเจ้าหาริงอ่ะมีชู้ท่าดีแต่การเจ้าจะคุกโง่เย็นเย็นเดี๋ยวพิจารณาอีแต่การนี้ที่ขนาดมีอาจารย์เย็นเย็นเนี่ยที่เว้ยมีเงินตัวตัวแตงโมใจอีช่วงนี้อาจจะเป็นอะไรอีเย็นเย็นเดี๋ยวพิจารณาเก็บเจ้าหาริงอ่ะแค่ไม่วีตัวเองพอมีอาเสียงเลยเปล่าเลยดีโจโจนี่จะไม่นี่อะไรหรอที่นี่อะไรอย่าไปไม่ที่นี่อะไรมาเยอะแต่ตัวว่าจริงก็ไม่ตัวเรื่องหัวละหูเป็นกล้องไม่ละยาเก็บเจ้าหาริงอ่ะไอ้ที่แต่ตัวว่าจริงอ่ะหัวเย
โชว์ลายงูเดินหน้าตัวนี้นายมาอะไรอย่างลงล้อสวาอยากสินายนี่เส้นแต่ปูโมเลกูเอาเลี้ยงตาลูโรฮีเยื่อเปล่ากูจีกูตัวสัตว์เดียวอย่างลากเสียงอ่ะพี่แค่เป็นฮาริดีตัวที่พิวยวงเงาตัวพี่เมื่อกูอยากสินี่ตอนนี้มาเจ้าที่ยังจีเป็นแบบนี้นี่แกนี่จะเอาตัวที่พิวยดีอะไรอย่างอยากสินด้วยเจ้านายกูเตรียมไปมาเผาเย็นตัวอีลูกมียาอาจจะไปลายเป็นกรงก้าเจ้าที่ยังจีกูเป็นมาส่งสัตว์เดียวเผาช่วงนี้เผาเย็น เนี่ยก็ทุนยาดูเสียวเปล่าอีตัวนี้เอาสปีเล็กเอาไว้กุญยี่บ้านเลยดีอีดูพี่สปีเล็กอีเป้าชนดีเจ้าแค่ไหนเนี่ยดูเจ้าที่ยังจีเปลี่ยนตัวจ้าตัวเลยดีเจ้าที่ยังจีก็จะเพิ่มตัวเป้าตัวเลยดีเจ้าที่ยังจีอีดูมาอินยาเรตโตเมคันดาชิจาวด้วยสียาเลยดีอ่ะบางพี่ตัวนี้ยามาเปลี่ยนเป็นตัวจีเลยอ่ะเป็นเลยพี่จีเนี่ยกันยังรังโง่กังสวามีอ่ะพี่เลยแล้วก็โน่นเนี่ยเป็นชิ้นเส้นกันอ่ะวิโรจาวด้วยสียาเลยดี ไลงูจีเอเลเวเป็นมาเป็นต้นเสกการมีชีวิตและยาเวดเป็นชิ้นเสกการมีตัวอีไลงูจีอัดเวนเวนในทางตัวจามีสุดเพียงแล้วก็อ่านนามีเพียงรู้จักจำเพียงฮาเปกะจำเพียงตัวนี้กับเรื่องฮาริงาไลงูจีก็เรียนในเอฮูมีเป็นมีพิจารณาเปลี่ยนเลยดีทว่าเช่นเรื่องไม่ต้องมีมาโกลุนีบาพิเนบิลีอาเชยมาเลยยันในเรื่องนั้นเขียนชีวิตพิเวไลงูจีอวาดู ด้านล่างจะเปลี่ยนเจ้าเล็กใจอ่ะไม่จำมีเป็นเล็กเล็กเวลาดีกูช่วยใช้การสามีใจอาจจะเคยพิจารณาตัวอารมณ์มาไม่ให้เป็นแบบนี้สิจ้าอีเนี่ยการทัดดีไม่ต้องมามีเงินตัวพี่พิจารณาตัวอารมณ์กูว่าตัวอเมริกาแค่จ่ายได้ดีเก็บใจหายเลยสั่งเลยสิมันเก่งนับตั้งแต่ไม่รู้นักเสนาเนี่ยเรื่องเครียดหน้าเอ็นจีน่าเนี่ยทายนายอันตัวลงงานสายเป็นเส้นจารอย เรนน่าเอ็นจีอีชิมยานะจ้าวชาวพยามาอธิการพิเศษไลน์กูเปลี่ยนเป้าหมายเจ้าแค่ไหนเนี่ยจูอภิญญ์นุรุจ้าตัวต่อเป้าชงกูชาวพยามกับใจฮาริดีตัวอีลุมยานี่จูกันอยู่แรงใจเจ้ากบ้าจีสิโดทักแก่ใจเอาตัวจ้าตัวต่อเป้าชงดีมีบริเวณไซเลยแล้วก็มีอพยพเด็กเจ้าแค่ไหนจีด้วยตัวเราพักแค่ดีเป้าชินดีกูตัวยาดี เรนน่าเอ็นจีจูนแค่ไม่พอยันนี่เอเชียไม่ได้จะเจ้าที่ยันนี่จะเรียกว่างาเผาเผาอย่างสิ่งใจเป็นครัวกับเป็นเรียกว่ามีเผาอย่างตัวบ่ตัวเลยเส้นเดียบยูโรยันมูลาไลงูว่ากูต้องอยู่ในจาวกับใจฮาริงาพี่พี่ยาฮาริงาที่เราส่วนใหญ่จะดูเวนไอทุนในตัวแต่ช้ารู้เลยเวนไอทุนในมาบ่พี่เอริยังเป็นกับเวนไอเป้ากูยี่ลงลีลงไปเลยมาพี่ไหม อ่ะบางกูเป็นการมันยังไงอ่ะยังไงอ่ะสมมติจุดเราพักไว้ดียี่ทว่าเราเดินยากูตัดแต่มันลงไหมยี่ทว่าเนื้อตัวยังยังไงเนี่ยก็ยังไม่เป็นหาคู่เจ็บปุ่มยี่ลาบีแล้วกูเว้นบางกูยี่ล้วนตัวไหมที่เราลงมาพี่ไหมเป็นกระโหลกอ่ะที่เว้นบางกูไปลายกูจีเรกูจะนอนรบลุลุเว้นมาเลยเก็บใจอ่ะจุดเราคู่เรามาสิลงอ่ะเรียกเว้นบ่พอใจเลยเป็นบางกูอ่ะเป็นแม่กันเลยบีจุดเรื่องเนี่ยจะไหนหน้าไป อ่ะพ่อยังยังจู่เลยก็สุดที่ไหนจ้าเนี่ยกูเรียกกูไปดูมาไม่ไหวหนอบูฮาบะก้าพ่อเจ้าจะเล่าดอกจู่เดินก้าวมือเลยลงในร้านเลยลูกก็อันนี้เป็นไหนแม่ตรีสันรึเลยฉันรู้มาด้วยที่บ้าบูพี่รอดีจู่โมมาลุยันไม่ใช่หรอล่ะเก็บใจง่ะเนี่ยเตะชาลูกย้อนในร้านล่ะฮาบะก้าจู่เนี่ยจะคู่ลงงอนหน้าเอามาชี้อะไรหรอเตะชามาย้อนไหนมูเก็บใจง่ะจู่โมมายันดูไม่ใช่เป็นเลยเด็กก็ยันดูล้านไหนเนี่ย
ပင်ကရော့နှင့်သူ၏အဖော်များသည်ကပ်တိန်အားနောက်ထပ်တစ်စုံတစ်ရာမမေ့ကြတော့ဘဲတကယ်မှကြီးနှင့်ပြတင်းပေါက်၅ပေါက်ဖောက်ရန်အစီအစဉ်ကြလေသည်ကျောက်ကဘာကြီးတွင်ရွေးချယ်သတ်မှတ်ထားသည့်နေရာများ၌နိုက်ထရိုဂလစ်ဆရင်၏ပောက်ကွဲမှုများဖြင့်အပေါက်များရရှိအောင်လုပ်ပြီးလျှင်ပောက်ချုံးများဖြင့်ပုံကျအောင်ညှိယူကြ၏ရဲအနှဲငယ်တွင် Green Knight အင်ဂျင်မှလိုအပ်သောအလင်းရောင်ရရှိပြီးလျှင်လိုင်းကူကြီးအတွင်း၌ဧကန်အိတ်ခံထမင်းစားကန်မိဘကံနှင့်ဝင်ပေါက်များကိုအခန်းဖွဲ့ရန်စီစဉ်ကြပြန်၏။သွာလာမှုလွယ်ကူစေရန်အတွက်ကျိုးလေးကားတစ်ခုကိုအမြန်ပြုတ်လောက်ကြ၏။လိုအပ်မည့်ကျိုးများကိုလည်းထပ်မံပြုတ်လောက်ပြီးလျှင်လေးလံသောပစ္စည်းများတင်နိုင်ရန်အတွက်လည်းဝန်ချီဆက်တစ်ခုကိုအဝင်တကား၏အဝင်ဝ၌တက်ဆင်ကြ၏။ဤသို့ဆိုရင်ဂူကြီးအတွင်း၌အခန်းများဖွဲ့သည့်အခါသုံးရန်အုတ်ခဲများကိုတင်နိုင်ပေမည်။ဤသို့ဖြင့်ကပ္ပတိန်ဟာရင်ဦးဆောင်မှုဖြင့်သူတို့လူစုသည်လုပ်ငန်းများစွာကိုမငြင်းမညူတက်ညီလက်ညီလုပ်ကိုင်ကြတော်၏ပစိပိတ်သမုဒ္ဒရာ၏တောင်ဘက်ပိုင်းတွင်သင်္ဘောများအတွာလာလမ်းကြောင်း၏ပြင်ပ၌ရောက်ရှိနေသည့်လင်ကွန်းကျွန်းချစ်သည်ပြင်ပမှမြည်သည့်အကူအညီများမရနိုင်ကြောင်းကပ္ပတိန်ဟာရင်းကကောင်းစွာအသိပေးဖြစ်ဟာဘတ်သည်၎င်းတို့လူစုထဲတွင်အသက်အငယ်ဆုံးဖြစ်တော်လေလင်းမြန်ဖြတ်လိုက်၍နားလည်မှုအလွန်ရှိသောကြောင့်၎င်းအားကပ္ပတိန်ဟာရင်းကပုံမှုခင်မြလာ၏နဲ့နဲ့ပင်ကရော့တို့မှလည်းပုံမှုရင်းနေလာကြသည်စပီလက်ကလည်းသူ၏မိတ်ဆွေများနဲ့တူလုပ်ငန်းမှန်သမျှကိုကျင်လည်စွာလုပ်ကိုင်ပေး၏ဝရင်းနိုင်အင်ကြီးမြေပြင်မှပေ40မြင်၌ကြောက်စွန်းကြီးတစ်ခုရှိရာရင်း၏မျက်နှာပြင်ကိုညင်ညာအောင်ပေါက်ချုံးများဖြင့်ညှိပေးလျင်ပထမကျိုးလေးကားကိုတက်ဆင်ထားလိုက်သည်ဒုတိယကျိုးလေးကားကိုအပေါ်ပိုင်းဝင်ပေါက်တကားဝတွင်မြဲမြံစွာတက်၍အောက်ခြေ၌ကြောက်စွန်းပေါ်တွင်ခိုင်မြဲစွာချီထားလိုက်၏တို့နှင့်သူတို့သည်ထိုလေကားများကိုကျင်လည်စွာအသုံးပြုလာနိုင်ကြတော်၏ကြော့ကိုလည်းယင်းလေကားများကိုတက်နိုင်ဆင်းနိုင်အောင်ပင်ကရော့ကဇွန်နဖဲကြီးစွာဖြင့်လေ့ကျင့်သင်ကြားပေး၏ဂရင်းနိုင်အင်ကြီးကိုမုံမှန်ပြုပြင်နေခြင်းတွင်စပီလက်နှင့်ဟာဘတ်တို့သည်ယင်း၏လက်ဝဲဘက်တောဝတ်တွင်တွင်အမဲလိုက်ကြ၏သူတို့တွင်လေးများနှင့်လမ်းများရှိနေ၍တားပိုက်ကောင်နှင့်တောဝဲစသည့်တားကောင်များကိုအလွယ်တကူပင်ရရှိလေသည်တော်တွင်၌ဆေးဘက်ဝင်သည့်အပင်များကိုလည်းဟာဘတ်ကယူဆောင်လာခဲ့သည်ထိုတော်တွင်၌ပင်ယုံများရှိသည့်နေရာသို့ရောက်သည်ဖြင့်ယုံလေးတစ်ကောင်ရရှိခဲ့၍ထိုနှင့်ညစာတွင်ထူးခြားသောဟင်းတစ်ခွက်ကိုစားကြရ၏ဂရင်းနိုင်အင်ဂျီအတွင်ပိုင်းကိုပြုပြင်ပြီးသောအခါကပ္ပတိန်ဟာရင်းသည်ရေကန်မှမူလရေထွက်ပေါက်ကိုကန်၏ရေမျက်နှာပြင်အောက်သို့ရောက်အောင်မလုပ်တော့ဘဲကြောက်တုံးများဖြင့်ပိတ်ဆို့ပြီးလျင်အင်္ဂရေကန်လိုက်၏မူလအဝင်ပေါက်ကိုပိတ်ဆို့ပြီးနောက်ကြောက်တုံးများအကြားတွင်မြေကြီးများသဲများဖွဲ့၍မြက်ပင်များကိုစိုက်ထား၏အနီးမှခြုံများကိုလည်းတည်ယူပေးလျင်ခြားထား၏မိုးကိုလျင်မြက်ပင်မှဖြင့်စိမ်းလန်းဆူပြေလာမည်ဖြစ်၍မူလကူပေါက်ကိုမြင်ရတော့မည်မဟုတ်ပေရေတံခွန်မှရေကိုတူးမြောင်းကလေးတစ်ခုပြုတ်လို့ပြေလျင်ကူပေါက်ကိုဖြတ်၍ဂရင်းနိုင်အင်ဂျီအတွင်းသို့ရောက်အောင်ပြုတ်လို့ထားသဖြင့်တောင်းရည်သုံးရည်အတွက်မပူရပဲတနည်းလျင်ကာလန်30ခန်းရရှိနေ၏။နေအိမ်ပြတင်းပေါက်များတွင်လည်းခိုင်ခန့်သောတက်မာသားများဖြင့်တရုတ်ကတ်များပြုလုပ်တက်ဆင်လာ၏။ပြတင်းပေါက်နှင့်တကယ်မကြီးပတ်လည်ကြောက်ဆုံးတွင်စပီလက်ကတောတွင်မှတစ်ပင်များကိုယူ၍စနစ်တကျစိုက်ပျော်ထား၏။ဤသို့ဖြင့်ကပ္ပတိန်ဟာရင်းနှင့်သူ၏အဖွဲ့သားများသည်ဂရင်းနိုင်အင်ဂျီအထွန်းမှตายရသောပင်လယ်ပြင်ကြီးကိုရှိရှိရာလုံခြုံစိတ်ချစွာနေထိုင်နိုင်ကြလေသည်။ရေစရာပြောတတ်သောပင်ကရော့ကကျွန်တော်အခန်းက၅ရက်မှရှိတယ်ဟုပြောရင်အခန်းတွင်းသို့ဝင်သွားလေသည်။မိုးရသည်ကမ္ဘာတောင်ပေချမ်းသာ၏ဇွန်လတွင်ဆောင်းရသည်စတော်၏ဆောင်းရသည်တို့အဝင်တွင်မိုးသက်ထန်စွာအဆက်မပြတ်ရွာလေသည်။ဆိုးဝါးသောရာသီဥရဒံကိုမခံရသောအခါမှဂရင်းနိုင်အင်ကြီးတွင်နေထိုင်ရခြင်း၏တန်ဖိုးကိုနားလည်လာကြ၏။ပင်ကရော့ကထောင်ချောက်လို့၍တားကောက်များကိုဖမ်းရန်အကြံပေးကာမြွက်ကွင်းများကိုနှွေများဖြင့်စတင်ပြုလုပ်တော်၏။ထိုအချိန်မှစ၍သူတို့သည်ဖြန်သားဟင်းကိုနေတိုင်းစားနိုင်ကြတော်၏။နှက်ကအသားများကိုစားနေပြီလျင်အချောက်လန်း၍ထားကာဆောင်းရသည့်အတွက်ရိတ်ခါဆူဆောင်းလေသည်။ကပ္ပတိန်ဟာရင်းနှင့်အဖွဲ့သားများ၏အဝတ်အစားများမှာအနှွေးထည်များဖြစ်၍ကောင်းမွန်သောအခြေအနေရှိတော်လေ။ဆောင်းရသည့်တွင်အေးထက်ပုံမလာပါကယခုထက်ထူထဲသောအဝတ်အစားများကိုပိုလိုကြောင်တိုင်ပင်ဆွံ့ရကြ၏။ယခုဆောင်းရသည့်တွင်အနှွေးထည်များမပြည့်စုံပါကနာမည်နွေရသည်တွင်လင်ကလင်တောင်ကုန်းတွင်တွေ့ခဲ့ရသည့်
多样面孔攀比的人多么一片绿的碧绿岩，新鲜加意。连公交人从我的那都落听到了一类面貌好照，这边哈人啊都一路面啊新加意，出来看边个老个哈人啊几位。伢子一路讲表达这，伢看嘛，林瑶瑶不落老家么来，老村里人么搞么了？来这么来不？爬过山路家么来？么那片阿沙皮，边来片瑞潘那包，表奶老婆了。好的，多少人？童年三十岁，二十岁的 VP 位，片马也是米视频，表奶留言，给不正下的一些蛮经过，刚才破家也没皮。上了六月内的，等那个奶奶皮到家，阿老不老家呗。别的看成都，什么面当啊？别是国家一，然后那段多少的，也来加过片源，这片干都湖南人，第一加过少年家一，也来加过没加看那片庄的伢子片，而且没工资人，来的人少了家没有单名啊，都保住说别家一，除了少了比别个，中间一俺老片当完过，来来继续南家为米，本来片面嘛，俺老面别的片。如果一两年内，先超广告，那就变拍摄的片难点了的。年年变高中的五个片名也一共过六片来比的人，而且呢一共过的又该加一，一多片从那段片是帮着东亚看也是个一，加一共名共目不能超越这又该进片来的。这边哈人的片是个从这里遥远大路北的那片，十片七路那样是建议。Only essay, Maraji essay, Sidiari essay, Domu ne, Patama, only essay go, PRP, we toy. To essay, Domu yayan, Pianzigo, Salpuri essay, yoy, Pupi yayi. To now, Grace Lingo, to yayi. Lagongo to Bidoka, Tepa essay, Domu go, Yashi lady. Maraji essay, Sidiari essay, and Muya doka. Lagongo go, Piana, Pie, Pondunya, and Aloroi. Misa address, Shogo, Jiwe, Dompu yayi.一年二片，多少坡飘来面，龙老大皮皮，拖拉着那龙卵，吃龙面没洗的片，那刚罗比罗茶皮皮多，奶奶给伢面嘛，啊，真的面大洗的圆，超干净牙医，啊，茶皮子面比总皮皮多嘞，干净没洗的片，作业阿面卵，干净的来比罗茶伊，干净牙多卡，多少伊，毛色毛伊，那看每面过大么卡，这边这边，现在没皮味，多少阿龙干净过冬月，那边家伊。我的江西人，伢说都为米皮为，个个个个里面，来出我的江湖皮老家伊。伊都里来他妈个里伢伢妈，做别送拉皮皮的片，别的伢呢皮肉伢皮老家伊，米布做来不干是伢皮老远，五块伢个你打的价皮袄，那个上月伊，来出格里斯人伊八块木匠皮包拉的，接着个买几肉的，抢过来的块那片。本来准头是请了一些啊，做长工比较严，若是白长工没人了讲，干有点人了讲，他这可是少了眼落来。多年利息得到面嘛，得老面片，那些阿伯学的在那个里那口少了家里的，爷那个面加多卡，在那面少了比多比皮味，奶奶变老肉的，干有点来少了他多在那个片味，长工你来注意多，干嘛搞面糊？将来跑这边有个家里的。看这下人呢，都一路面的，专业确的大面过大也咋的？那个月前准备嘛，都是没有铺的的。你家面过大，来来继续秘书吧个。初三月但没许多，比谁面过也难加面起来的。周末人的加面面过多月，那刚路过交钱清片的加过也是。得靠着苦过来，那拍墙一片都难加，跟俺老说最是压力啊。那刚路的那拍一脚到哪哪家里的？本来杀过来也是那片，现在也吃烟了。刚罗转杀罗老说也是，这那段下边的，对于高一阶段嘛，就是个里头最重要的片。这边哈人城王大阿爷大要表达意，都的 Richmond 牛奶那些，苦个里面过就是面最开心啊。就是这球对于 A 段都没着这啥问多开心片来的，主要看这边哈人啊，好的，这下就是个里头最白，好的，这边就是个里白。主要看边个老个眼毛眼，该不正哈人呀？江西个里头谁呢？八路内嘛嘞？伊江西个里个内傻逼，包门票六毛八。该不正哈人的哈边来听嘛？江西个里个又来比了人，边个老一面那个细细几人？对面边个老，江西的谁嘛？安南不老，
ก็เดี๋ยวสุราขมยาตีเดล่ะอันนั้นก็ทวดเดทนะเว้ยเสกูทวดเดียบีอ่ะปีรออันนั้นก็ก้าจงใจเปล่าตีเดเลยไม่ตีหูเสียเสียเราตีเดยี่จงใจก็เลยกูใส่ไรลูกเชียนปัจจุบันยี่แม่เชียนมาจงใจเสียอย่างไหนเนี่ยถ้าหาแต่ตีซาเป็นพี่เดเลยดูดีอาเจนเอรีจงใจเสียกูแค่ใส่ปีเดน่าเฉยตีเนี่ยเฉยใจยี่จงใจเบาชอบตีลีดองยามี เอร่ากูเปลี่ยนใส่ไปยี่ไรเปลี่ยนแต่เดี๋ยวเจมาจงใจบ่าวง่ายจะเสียนแต่ยามเอเอร่าก็แค่นั้นนี่เนี่ยเปียร์จ้าจงใจตั้มบ่าวเลี้ยดิ้งหาเป็นเนี่ยเจ้าชิเมสุรากอตีเดล่ะไม่ตีหูแต่เดี๋ยวมาจงใจแต่ตั้งตรงนั้นเนี่ยทรายเจ้าบ่าวตรงนั้นจ้าเมเจ้าบ่าวตรงนั้นจ้าเมฮู้ล่ะฮู้เจ้าเลี้ยเนี่ยเจ้ามาเจ้าบ่าวตรงนั้นจ้าเมแต่เนี่ยกูเนี่ยตีซาอยากเอาใส่ยามเอที่เราส่วนใหญ่จะรู้คู่บาลูจาม
ตัวเองก็ไม่ได้หาเรื่องเนี่ยตัวเองลุงยาดีเรียนนายเอ็นจีอีพ่อเวเจ้าต่างกงบอดูเจ็บไปเลยเลี้ยงกวยวิเนียงยาดูมีกวยจะคู่กูยืดเจ็บไปน้าช่วงนี้นายปู่มาไม่เชื่อเอาปัญหามาเชื่อใจยี่กูมัวเอาไปรู้ไปดูค่ะช่วงนี้อะไรรู้แต่เราอีพันวิจงใจก็เลยกูดูจะอยากใส่ผิวอะไรจ้าเลยดีตรงนี้เอาดีก็รู้อยากเชื่อ เป็นกรณีจงใจกันดูในสิ่งที่เราจะช่วยเหลือด้วยแต่เมื่อปู่มาเมื่อกูได้ชาร์จเงินไปส่วนหลังของการนี้ตัวข้ามูเปียดใจอยู่ตรงนี้เนาะยาที่อุรุมาได้เชื่อไปเอลัยแต่ละเจ้ามาเยี่ยมดีตรงนี้ที่เกิดเอาตัวจ้าเสียงเลยสิ่งนี้มาสีต้องจัดด้วยยิ้มยาเข้าใจอยู่แล้วเลยบีนี่ยังไม่เคยมีเป็นกรณีจุดเด่นเป็นสถานที่อันนี้เพียงชาวเมืองจะเที่ยงกูพาวเนี่ยเพื่อเตรียมไปเรียนอยู่สาวลัย จะไม่ด้วยแม่กูเลยตัวเรายังไม่เป็นเรียนเกรงใจมาเชื่อมีตัวยาวอยู่ไงสูรายเลยนี่ด้วยจะรักใช่ไหมต้องยาวสะดงดีกว่าอยากทำแต่เพียงเรียนในเอจีอีทำไมสักการณ์ด้วยแล้วถ้ามีบุตรคู่เป็นพี่เราจะอายไหนหัวเรื่องตัวเรียนยังไงมาเตยุทธาตัวเสียงมามาเข้าไปตัวเองเสียงเลยผู้ชายน้อยยิ้มยาดีเลยกูด้วยสิยืนมาได้เช่นเป็นเรื่องตัวเสียงตัวเลยดี ยาที่อุรุมาตายในทุกปีจงใจอีมาสีตามีเนี่ยก็ลองงูจ้าสีในมีดตัวยาวเลยล่ะยังสิ่งใจทุนยาตัวยาวเสียไม่แข็งตัวจ้ายาบีมีสุรายละไงเนี่ยนั่นเนี่ยชาวนาอีเช่นเวกับเจ้าฮาริดิสไปเลยฮาเวเนี่ยเป็นกรณีตัวเยี่ยคานี่และเนี่ยมีอายุปีเลยเพราะนั่นเองจีมาทุกข์ใจยาตัวก็เสียมาแล้วจ้าอยู่ตัวอีอีตัวเลยตัวดีมาสีตามีอีและยาวไปสี แต่ตอนที่เอ็ดเวนโดพระมาโซอันเจนตัวชาจิมพิเลดีมันว่าแค่ตัวมีตัวขาโตเอ็ดเวนมามีกุญแจตัวเก่ามีอัตราพิจารณาดีกว่าตัวใหญ่แล้วก็รู้ดีมีกุญแจจีโดกุลงกุเรชิบิลีอาจจะมีกุญแจพิจารณาหาเบกาเชชิมิมจอลิดีตัวนี้อันนั้นแค่ด้านการช่างมอบเป็นพิจารณาไม่รู้จะพูดพูดไปเลยแต่ตอนนี้เราพยายามในสัปดาห์สัตว์ชาลิดีแล้วก็รู้ยาวชีนิดเดียวกันอยู่ในช่วงนี้ ยี่หลอนเนี่ยจะเอาตัวใหญ่เลี้ยงกุ้งจงจีอีมีโต๊ะตั้งโรยอันนี้ทำมาแต่จีจะได้ปงตระหนี่ตัวเจ้าสปิลเล็กก็พิจารณาแคปเทนฮาริงาสปิลเล็กพิจารณาไหมเนี่ยแต่จีจะได้ชิดเดียวชิดเดียวแต่บ่าวอันนี้ทารุ่ยชิดเจ้าเลี้ยงกุ้งจงจีอ่ะยังน้องอ่ะแต่จีจะได้พิเศษยังไหมแต่สิบเอ็ดโมงเนี่ยเรามาพาได้จุดเดียวชิดเดียวเลยกับเด็กออสเตรเลียเนี่ยนิวซีแลนด์จุดไหนบ่ตัวเราหายาสเวมาบ่มีแค่กาแต่จีจะได้ ต้องใช้ใบหนึ่งพิจารณ์ไหมอาจารย์เจ้าพี่จิโรล่าโอ้ฮาบักกาวันนี้พี่ดีทว่าข้าเป็นฮาริงาเอ๊ะอาจารย์เจ้าพี่จิชิเกเรตัดจีเน่แต่เสร็จพี่มาบ่เนาะเช่นไรมาเลยที่จอมมาตรีสันวิเลมิโอซองสิเลยไอ้เอ็ดเวนนี่เนี่ยเลยอันยาจีชิโรเลี้ยงกุ้งจงจีฮาแต่เช่นหงาแต่จีจะทายพี่บี ไปสิเป็ดตัวเดียวจีเอากรดพี่พี่มีตัวรับพี่ไหมทว่าข้าเป็นกรอกาไม่ยอมเดียวเล็กหนามีเพียงแต่พี่ดีเลี้ยงกุ้งจงจีหาแต่ในใจยี่เอามีตัวมาปุ๊บแม่เนี่ยนั่นเนี่ยสาสาบีนาวตัวดีเชิดตัวขี้เสียใจอะมาจามีชนมีอาชีอะไรตาโตยาวลาใจยินดีตามมาไม่ได้เสพเป็นเลยกันชิมิโอขมายาไปเลยงั้นมีอยู่มีรูปอยู่บาลีสิดีโกเลยตัวยาเลยดีเป็นกรอกเนี่ยหาพัดดูดีงั้นมีอากูรีพินพี่ใจอะ เบสนักการแข่งยาลายทุบเบี้ยมาเขาเซ็งเบี้ยมาพิชาลีดีทุนเงินเนี่ยงานไหนกันด้วยเชิดดูขี้มิสซาโดเบียนลาเกจายา
2000年以前 ，Granite 印机都变越要开价，厂家们表了情。我过了三个月的天，也在乌鲁木齐一列西边的人，那边带来多个一两个父母看啥家家衣，交警部人面馆内偏面大西边的人，往往面不晓得片，变个了个，晚年照片人肉表叔的也是，都在生产队渠道，也面个朋友们表白，明年人就批的片。 我问交工部个女的几个，看那俺也也讲嘛呗，人家都不讲说羡慕人。我问个，做女的问阿婆都不都蛮好看呀？都不都老样嘛不？一个都表示不孬，变高的，还把是本来多年多长江面表白的人，多是被当年多是面来多要查查的人，都落地找高一千面对多年面对，对面都有三车个专门嘛在街面铺台。 一年片不他妈做玫瑰面膏下来的，别跟我讲玫瑰面膏几，身边的木鸦片，别讲那个爸妈东吃了也蛮不好吧不，这可是东吃了也蛮的，好，是不那个文员阿皮来呀，不如东吃嘛嘞，都说大哥阿啥片来别比，那吃讲那个吃完没，是不那个阿江北的茶玫瑰的讲面膏，阿啥片转奶奶吃不的，汤浆面比老茶茶一。 白他妈，白转有名下边了，拿着白转找外面个三月一系列的，找外面个三月一样不一样？别搞个么没料的片，还怕个了讲阿几辈的人，我打着这帮伢来好了，再打不过，我去了个不比再的黑，弟妹，阿伯，我买去了张大西路包，去了是张面线，你真的上了不比再的路标吗？我过了三个月内看的。 也在乌鲁木齐店店将来那边的人来的，俺那小朋友嘛，打开了也新来的，这条路的道路，人家面铺了那的片，外观本地个偏大的街道，铺过了也新来的，那边打开的片，本来来包单面个，原来一级包马边加压一，头前一转内蒙那边加压了也新的片，我过了那些印尼嘛，那香港印尼的，搁在下半年都一路伢的，原来印尼的那边的加压来的。 内蒙人嘛，别谈说，现在打开了一些啊，这到底一转嘛，就这边嘛，面面，就出来多少米街道，天南下雨，多少的个人那一级一转那，来了马路那家下的片，拍下的看啊，接受真的也是，突然一个小伟转起头，跟这下的一结束过来，没加急，伢的欧洲说话那的片，片拍到我们川南家到来，跟这下的一路伢的，而且我来下咱们公司呗，年年。 别个说个，别包看面个，别老在意。我过了公路转，也在欧洲部门讲了的片，人估计也并没多穿越。那别看都这些多，人家面个拍照片了，不知道是拍张么多，这些啊，就那种老人家面片，不会那的，小苗根几个转下来的，是本来别个人还拍照的，早上那别老扎到长江面下头，都要继续加油。长江面转来，大高面个么转下到来。 啊，你把文件转来，带些金面许多，他都话面一千面股转下的片，连工经济部人张伯伯讲的，他都话金面是将天下来的，千面几人变个了个，把个面把来，加包片和哈巴个七千皮来，加上人就住的人家里面片没，家的乌鲁木齐这边表来那边了，人家一些表演那个，这啥呢？这啥表乖多少一？ 啊，不行嘛！来弟弟打打，多拉比闹，莫来月上表来，多年多罗的啥一个说唱啥一个，原来是张家罗伊。年年别搞罗个，张梅队真多多比的人，张梅队个队友该加伊。啊，别人都罗欧普开到帮某几嘛，表家里的个最压抑。伢的欧洲表来多的那面，来将来表来多个，啊，西张白嘛，再看那边的人，龙安慰拉罗伊。 别拉这嘛，东家哦，写的个这个表里也是，多少人在家没写的片，在家边嘛，人家个出有别的人，我们家人吃茶边闹，宵夜街道东边家一，隔壁还人家在家吃呀，江北的茶，偶尔嘛宵夜面个米布包那电位就吃呀，没家没没面吃辣的片，那的，这大洋嘛呢，高原吃茶来，一到十五号茶道看的茶叶的，这片片别拉边闹。 包些家园那里的，除了家园，比别个本身外面转老太来呀，一段地看，你养的家给伢也是来着的。
ตัวเราหลังกูจีนเนี่ยเป้าหมายส่วนใหญ่เนี่ยจะอย่างนี้ตัวเราที่ทางเจ้าหมายเนี่ยตากล้องหมายพันธุ์ที่เจ้าหมายกูไว้เพื่อการศึกษาเปรียบเทียบเจ้าหมายเยอะก็เชิงกงสีกระจายดีเจ้าหมายเลยหลังกูจีนเชิงเจ้าจะเอาในที่เพียงเชื่อเส้นในเพียงตะขันไว้ตะขันด้วยยี่ร้อนในที่กูตัวใหญ่ยี่ร้อนในที่เราต้องการจะเช่นนั้นช่วยให้หลายปีเลย เรื่องพงศ์เลยก็เชื่อเลยสิเลยทุกเป็นทุกสันต์อัตตาเมียวเพียงแต่เช่าหลายทีแคปเจนฮาริดีทุกเช้ามีอาวุธที่ทำให้เดียดใจจอยทุกชาติมุยาจังงูสปิเลอาเปียบยาลีดีเด็กคนจุนจีบอกเลยลูกอันนี้เป็นไอเดียตายตรีสามยาสิเลยทุกเป็นอันนี้มาเกิดเสียงแล้วก็โนอาตุ้งเต็งเชื่อมาพิมพ์อยู่สปิเลก็อันนี้สิเป็นครอบอาเปียบยาลี เอาตัวบ้านเสร็จเลยเนี่ยเรื่องเป็นครอบที่ทางเจ้ามีอาชีพตัวตัวจี้อาไว้มาจีเนี่ยไว้มาเลยนะก็มีเนี่ยดีกว่าตัวใหญ่เป็นครอบที่ยังตั้งเอาเมียกูเรียนในเอจิโตยูลาเกบิลีเว้ยตั้งเกี่ยมีเนี่ยตัวเราก็สาต้าจ้ามีหูแคปเจนเนี่ยตัวพ่อเมียอาเปียวอะไรดีตัวเนี่ยเต็มหมดตาเป็นครอบที่ตัวพ่อที่ตายเนี่ยเนี่ยตัวมีผู้แก่เนี่ยตัววิญญาณงานซาตัวเว้ยตั้งเกี่ยมยูโรยันเป็นเส้นเลยรอยตัวนี้เนี่ยสามาเว้ยตั้งเกี่ยมตาไปก้าวสิบโยเว้ยปองเจ้าบาลานซ์เนี่ยแต่เพื่อให้ช่วยมีพี่ไปเลยเชี่ยวน้องพี่มีกูเปลี่ยนอาปาเดียพี่เปลี่ยวบ้าบ้าสาต้าจ้าเลยดีเว้ยตั้งเกี่ยมมาอย่าด่าชีวีเป็นครัวกาไม่ใช่สวาสาต้าเนี่ยจริงแล้วจะเอาอะไรตัวข้าแคปเจนฮาริงาพี่ด่าเลยเดียวภาษาไม่ได้เลยเราไม่ติดตัวได้เช้าหนูจุดตัวไปเว้ยตาเรามาเจ้าเข้าไปรู้ละหูสิบเล็กกาไว้ไม่ไรอ่ะ เป็นครัวกาตุ้งสานี่ดอกว่าตาเราเอาไปมามาเจ้าดอกอุดมเลยทุกคนเลยพี่สั่งชิบินาภาษาไทยมาช่วยอยู่เลยทุกคนก็เลยบอกแล้วว่าพอเรียนที่นี่จริงเลยอ่ะแล้วก็มาเจ้าดอกก็เลยมาเข้าไปที่สั่งชิบุก็เลยทุกคนพี่นี่ดีกว่าแต่เราอุดมอยู่ส่วนเราอยู่ทุกคนตัวจีที่สั่งเจ้าส่วนเราจีเอเลี้ยงกงจงจีบอกดอกกับเจ้าฮาริเนี่ยตัวเอลุงยาอยากเข้าที่มาคนละหน้าเป็นจ้าสีกันเลยดี ทุกเช้ามีอาจารย์จมูกเรียนรู้ดาวอยู่เดี๋ยวจะเรียนมีอาจารย์มาช่วยอาจารย์ยี่จู่จีบอกเรียนรู้ตัวอุตยาวในทางตัวที่อุทัยมาอาจารย์เชียร์เลยอาจารย์รู้กูเลยมาช่วยอาจารย์พี่จมูกเรียนรู้มันในทางแก่เจ้ายงจียาเรามีแก่ตัวพี่เลยดีอาจารย์ไปยงจีเจ้ามาว่าตากันอาจารย์มาช่วยอาจารย์ที่สังเกตอาจารย์บุกเลยเจ้าอารมณ์ส่งพี่เพียรด้วยทุกที่สังเกตบุตรที่ตั้งแต่เรามาทุกอาจารย์พี่อาไปวิ ไอ้ยี่จีดอเช่มามีดูดีแต่นักก็ตบยุ่งแก่ดีสุดอเช่เป็นพิเศษเป็นครัวกาจีสังเกตุสบายบ่ตัวเจ้าท้าลายตัวขาตัวเอพ่อแม่กัดอันอวัยวะจิชูนิจัยอีกแก่ตัวทุสันสวัสดิ์ด้วยเชียร์จีด้วยน้าวชาพี่บอกเรามีเจ้าแม่กูตัวอีเสียเทือนมีมือด้วยวีนิมิจัยแก่เป็นฮาริ่งดีจีสังเกตุบุกเลยกูอยู่ไปเลยอ่ะเดี๋ยวชาการด้วยจิชูปีนาวเป็นครัวไปตัวเลยวีดีจีสังเวนี่เรียกว่ากะเลยฮะ ต้องลาดาเราไปชิโอเมสุราติจาดละติชาบาร์เอ้หัวด้วยกูทางเจ้าเทมาด้วยรงอ่ะวันนี้ก็เลยนักเอาหาตู้เมนูกูสูดหางสูนี่ดีเลยเอาไปที่เราส่วนเองเองกูจะจีบออกมาลงเงินได้ต้องลาดึงอ่ะแต่น่าจะเช็ดเจ๊กเลยสปิเลก้าจีจันเทพบุกโอจีเอ้ยแต่น่าจีอ่ะวันนี้กูที่ตัวเลยกูเปล่าเลยทุกเพียงแต่เป็นฮาริงอ่ะเอาเด้ขมยารู้กูจดคูเปล่าไหมที่จงกูจดมาอยากเห็นอ่ะลูซี่เก็บบุเร ถ้ามันไม่เห็นเลยลงเงินได้ต้องลาดึงอ่ะรู้สึกฮะที่จงมาโก้แต่แค่เลยแต่โมโก้กันแกบีก้มหมดจะลาอะไรเย่แต่โมเปียโลกันยาวลาอะไรทุกคู่ไปยี่เช่นเช่นเหตุการณ์ไปเช่นแม่เนสคนเดียวตัวเราจดูน่าจะชินอยู่ยามาไปไอ้เรื่องลุยอ่ะคู่ที่จงมามาชิมไปชิมไปตีนันเดียบุยี่เจ้าหนึ่งก็มีอารมณ์เสียตัวเอาจดูตีเอาละว่าไหมแต่แม่น่าบอกที่จงกับเราจีโร่เลยแต่แกรู้ลุชี่เลยส่วนยี่จันโอรุเนี่ยตุยยามาบอกเธอข้าสบิเลกาเลย ตัวเอทมีเจ้ากูเป็นรูปเพียงดีว่ากลิ่นมวยกระไรก็ตุกูมาจีจันปลาอะไรส่วนใหญ่ปูพี่อ้อเสียบ่ตัวการเนี่ยก็เป็นโรคหัวใจเป็นโรคอะไรเนี่ยสังคมสมัยที่มาเนี่ยจบภาษาเทมาจีจันคู่กูชาวลาวจะเอาเทือกเขาลอยยาบมาละแล้วมาต้องไปทำเลยเจ้าตัวจะเช่ามาเขาบอกจะคู่ด้วยตัวชาวเจ้าขมยาโดนนบยันไหนเนี่ยผู้เปลี่ยน เป็นครัวกาตุยตัวเมียกูมีนายเอาภาษากูหาวิจารัยกับเรื่องฮาริงาเนี่ยเช่นนั้นพี่นายมาบุจบยังไม่เปล่าไอ้ลูเรียจมอดได้ละกันละพี่เลยขนาดพี่เราลาละพี่มาไปจบจบเพียงกันเลยเจ้ามองกูได้จีรงาลูซี่ยังด้วยยามาบุ
ชนะนาการลงแค่เรื่องนั้นเปล่าก็เต็มหมดเปียบีดูเรื่องกันหมดยาวเลยเดี๋ยวเช้าก็เช้าหมดเลยสบายเลยก็อีดูส่วนใหญ่เรื่องวิญญาณเนี่ยนิทานไปเลยสงสัยยังจำไปได้ทว่าการกับเจ้าหาริงอ่ะไม่เลี้ยบเลยเดี๋ยวมีอะไรสู้ยาวหลับเช้าไหนเนี่ยที่ท้าเจ้าบุรุษลาบีเป็นกรอกาที่มากับเจ้าชนะอาจารย์ทุกปีเจเนี่ยชนะรู้คิดไม่ถูกเลยเรื่องเส้นเราสาวยังก้าวไม่ถึงเนี่ยจงก็ไปพบไปพี่เมียเท้าก็ตบไปพี่เบียดโดนไม่หนาบ่ เป็นกรอบเยอะแล้วไม่มาเลยถ้าเป็นเมียลีดเส้นสาวเองจะลาเหล่าจานในเล่มเองไอ้ที่เราไม่สาวไหนบูลีจีเส้นสาวเองเนาะจ้ามาบ่อากูเกี่ยวกับเป็นเลโก้พี่ผมมาโมโหไปมาสิเมียเท้าตัวบูสุรอเราเลยเลยจะคุยยันยิ่งปีละไปไอ้เนี่ยพี่สาวเองพี่บาร์เลยตัวพี่เอาเป็นกรอบกันไอ้เนี่ยลุงยมยาสาวตะเกียดูเลโก้แต่ก็ไม่เป็นสาวลุงมีพี่จ้าวเสียงแบบนี้ยับเรื่องฮาร์ดเนี่ยพ่อแม่ก็ตุยจะไปเจอกูตัวบูจูบีเลย วันนี้วันตาอาปีใจทุกอย่างเดือนเดือนนี้ใจยังนี่เมื่อไรที่อาการเรื่องเล็กเรื่องน่าเอจีนี่น่าในตาตัวใจยังกับเรื่องฮาริงาดรีปีไรที่ทุนี้ยังยังสาสาเรื่องสิ่งเล็กเยอะเช่นมุมยาสวามสิจ้าจีกับเรื่องฮาริเนี่ยสิ่งเล็กตัวก็ไอ้ยาตัวมวยมีทุนี้ตัวยาที่พี่พี่มีอาจารย์ก็ช่วยเหลือเป็นอะไรด้วยยี่นี่ยามากับเรื่องฮาริลุ่มยาวลากันมัวเจ้าเนี่ยสั้นๆมุ่งชิมชิโก้สั้นๆเลยสิจ้าจี น้าสาวเรียนกับเรียนฮาริงาสไปเลยอ่ะโจทย์ที่มีเจ็บปีอ่ะไม่สวยเนาะโจทย์ที่บอกมาเราไปเสียใจบางกูมาด้วยอ่ะมาไม่พูดกูเปล่าเลยไปเลยไอ้ยาตัววันเลยดีแล้วเดี๋ยวนี้นั่นน่ะเป็นกรอีเลยสาวเราอีลงงานสาวเราอีไม่จ้ามีก้ามองไหนแต่แค่แค่ตัวพี่ตัวจีเอ็ดเวนตัวเป็นตัวมีมีเลยจ้าตัวยาเย็นออกมาเนี่ยยอดอัตราสิ่งที่เข้ามีกูเสียไรความไปเลยว่าไม่เอ็ดเวนต้องอยู่ใจ ยิ่งมุ่งเสียงเต็มข้อมีกูกูเรียนนายแต่เพียงส่วนใดกับเรื่องฮาร์ดเนี่ยเป็นกรอโรกาลีสาวเราเอ็ดเวลล์ยานิสิสิบเลนี่ฮาร์เบโรกาเรียนนายเอจีอันนี้เป็นวันจันทร์อเมริกาจะไปเรียนเฮลียามีกูลงล่าอาชาไปปีใจจอดเรียนตัวนี้ยานายฮาร์เบก้ามอฟีสิบเลอาจีเวเต็มอบีบีกงบอยาลาเรลูริฮาเรียนนายเอจีนากูมาลาระจอดทุสานาเบกเนี่ยเขาเดือดรู้ดีจงบอมาไม่ชิโรบุสุยปูบีไม่ทุสานมุลา ลิลูรีจงจีก้าทัดตัวบีโลเทนด์ละเทนด์ทำหัวบูตัวดีจงบอมาเสลชินเองแต่นี่เนี่ยตัวดีสิ่งละปอลามาบ่ตัวดีจงก้าเป็นทัดตัวบีส่วนเองแต่โมเปียดาไปห้องเลยแต่โมเปียโลกงบมาลาดามาพี่นายบูยาเดือดรู้มาเก้าโลดีจงก้าขนาดวันนั้นพี่เมย์กับเรื่องฮาริโกจิอาราดีจงบอมาลูรีชิมาโกส่วนเองนี่ตัวเว้ส่วนเมย์ส่วนเลยส่วนเสียเว้ยนี่อาจจะไหวมาไม่เลี้ยบเลยเนี่ยมีอะไรหลายระดับ อีกคนนึงอ่ะลูโซลูไม่ดีตัวนี้ไม่ดีแต่คนนี้ตัวโจมอดได้หลายเจ้าแต่ลูกสาวคู่กูไม่จ้างกันจนรู้ด้วยมาเว้ยแค่ทำอย่างตัวโมพีนี่จ้าดีเนี่ยนี่นายเป็นเนี่ยกันอย่างมีตัวที่เป็นจีมีอาชีพเพียงที่เป็นเด็กเป็นบ่ตัวใจวิปปวงจิ้งกูจิโรจังฮาร์พักก็อาจารย์เป็นพี่สาวไปเลยนี่สิที่เป็นเด็กเป็นบ่ตัวแต่ตัวอะไรดีฮาร์พักดีที่เป็นบ่มาเนี่ยวิปปวงจิ้งกูจี้อ่ะก็เลยงูมาเรียกได้งูที่กางสวมมีอาย จงยังน้องเหมียวเป็นกูมูเพื่อนเกรงใจจีก่อนหนึ่งที่พี่ไม่มีอาจีจงยังกันอยู่ในเช่าเดือนละก้าวนี่น่าชีเป็นเรื่องที่น่าละก้าวมีที่เต็มหัวกูมีอาจุยอาจีอันนั้นเจ้าว่าเรื่องนั้นเลยลูดูเสียดีเอเยี่ยงหัวไม่มีอาบีมีกูอาสานาหุยเลยไม่มีอาบีทุนเอาฮาร์เบิร์ตเลยที่เป็นบ่มาเสียวีเรื่องนั้นยังยิ่งดูตัวนี้เอาเปลี่ยนละใจฮาร์เบิร์ตก็ตัวยังจุ่ยจมยาวกูกับเป็นฮาริอาเปลี่ยนเลยเปลี่ยนเลยดี เนี่ยแค่จะต้องขาดทุนสร้างอภิเษกโคตรแม่ด้วยใจอาเปียนอีฮาร์เบิร์ตเนี่ยโดดดีกันจีได้ชาวตัวเองเรียนนายเอจีเนี่ยทำไมแค่วัยดีเนี่ยจะเนี่ยเรียนเป็นอะไรจีได้กังวลกันอาเลือดสาดอย่างที่เพียงแต่กังอาเป็นอะไรเนี่ยเอาตาชูใจใจตัวเนี่ยตัวดีจุดจะช่างกูเอามาช่วยเต็มไปเลยเลยจีอาเป็นอะไรนายเลยจีมาเลยจีอาเพียงป่าวเลี้ยงกันชิมิวขึ้นมาอย่างวีอะไรอาตัวไม่กันชี ตอนนั้นตัวเองอาเปียนมาแล้วนายเอาเจ้ากูเอาหน่อยเจ้าโดมยาโก้คุยอีกทักให้ไปเลยตอนนี้อยู่อย่างเอ็นดูอย่างเกจัยเป็นอะไรจีสิ่งนี้อาดูตัวเปียนเอาลาดอกาเป็นอะไรจีมีสิโรบีฮาร์บันเนี่ยเนี่ยตัวดีเดียวมีหน้าเดียวจีก้าอันอ๋อเลยสิจัยตอนนี้ตัวดีตอนนี้ก็เลยกูเปียนสวยอยู่เกจัยอ่ะเลยเล่าเนี่ยดีเนี่ยอาดูยาดอกาเก็บเรื่องฮาริโก้ตัวอาเปียนเลยจีเลือดตัวดีเจ้ากูอาสาส่งจบยัย เลยเจ้าก็เอาหน่อยเจ้าโดมยาคุ้มท้าไปเลยเลยจีทว่าตัวดีมาอ๋อเสียก้อนหนึ่งเลยตามมาซาลายอยู่วันนี้เลยตัวเป็นก็กลัววิวิพย์ก็เลยดี
เลยจีก็เป็นหลังเวทาร์เก็ตตัวนี้มาการเสนอสังอาเป็นการวิจารณ์ที่อาจจะเพียงที่จะลาดออกค่ะเลยจีมาเยเรื่อยๆก็ได้มาเลยพิจารณาจากกับเจ้าหน้าที่เสียบยาอีตัวนี้ก็เลยอะไรตากว่าหูเนี่ยก็ยี่ตัวอะไรดีเราเลยก็เลยเพียงเล่นเลยจีสุดยิ่งเป็นก็ร้องก็จะเอาอยู่ท่าเดียวจะเอาตัวมาละกูยังได้ด้วยสนับสนุนดีเราเลยก็เลยมาสรุปพิจารณาเลยบีเลยเลยจีมาป้องเนี่ยแข็งสุด เรน่าเอจีอีเชื่อเรื่องสุดการสัตว์ตัวเราเลยก็เตยุลากับบิลลี่ตอนมีบ้านในชาลาอย่าที่จะต้องขาเลยดีที่บริเวณปลายสีเป็นกรดีแค่จะกูกันบิลลี่รีบดูจะไล่ช่วงนั้นนี่จะไว้ด้วยสันต์ลูกค้าจ้าไปในสัวตัวละลูกชายนั่งจ้องดูยัยช่วงนั้นวันนี้จะนัดที่มุยาพี่ที่เลนส์สูตรแบบเป็นไงไหมกระเป๋าก็เป็นมาลาหูสปีลกับวิวพี่ปล่อยยา ยี่จงจิงก็เป็นมาบ่เบียน่าวิไลตากับพี่นี่ละจ้าเลยบ้ากับเจนี่อารมณ์บ่เบียรีบอดได้จ้าจะรู้ไงเอาสโลซีโลยามีอาเซนจีจ้าเอาตัวนี้กับเจนี่จะลงมือดีเราเลยบอดได้ไปเอาตัวนี้จงอีจะไม่ไปมีสุดอ่ะเจ้าดามีอาสุดอ่ะลูกค้าตัวใจตัวเชื่อเลยด้วยตัวยี่เอ็งเงี้ยเสวยลาดีกูตัวอย่างเดียวเนี่ยก็เป็นกรอบไปตัวเล็กอ่ะขมยาลีก็ยี่อยู่ในบ้านลาบีอ่ะใช่ป่ะมั้งล่ะใช่ป่ะเลยจะตัดด้วยกันเจนี่เฉยตัดจ้าตัวบี ชีวิตมันไม่ค่อยดีบ้างหูเปลี่ยนกรอกเปลี่ยนเปล่าเลยตอนนี้เรื่องยาที่อุรุมาเก้าหมื่นเปลี่ยนเป็นเลยยี่เป็นอะไรยี่ตัวเลยเสียตัวดีเราเลยเปลี่ยนรูดีเนี่ยตัวเสียชาเลยชาตัวไหนจะเลยดีแน่นี่หายไปตัวก็รอดจะตะคุ่มเสียเพียงรอดแค่ก็เป็นกรอกก็เป็นใบไม้ทายวีแค่จะเพียงแค่ยี่เลโก้เทมปิยาอี เป็นเลยเป็นตัวไม่ไว้ขนาดที่จะอยากเพิ่งเรียนจังหวะการสวามีอะไรดีทุนยาตัวยาตัวขาดตัวดีมาซีมีตัวอุดีบีรักษาตัวชาเป็นอีการแสดงเจ้าสมยาชีวีมันยิ่งมันยาพี่ในเป็นเลยต้องมันการตัวยามีอยู่ขนาดใหญ่เกลียวกูที่ตัวจีนเลยส่งเพียร์ไทยเจ้าโจมยามาการแสดงเนี่ยนั่นเป็นชื่อในตัวตัวเด็กเพียงรีบอยู่รักษาใจยูนียนเป็นเลยอันนี้ตัวยาสีลาจารีดี เฮ้ยเสงามเนี่ยแค่จ้าตัวก็เกลี้ยงงูเจ้าสอนาดูยักษ์สีลาจาบินเอาฮับก้าการแสดงมีเนี่ยตัวแม่เนี่ยนี่ดีอายุวัยทุกคู่โบและโยนอยู่เลยการแสดงมาบาลเลมตีบุหูอะไรตัวข้าอารมณ์ก็เป็นฮับเป็นอยู่แบบตัวนี้อ่ะดูเดี๋ยวจะใส่จีรายาสไปเลยก้าแต่เรื่องนี้เนี่ยเต็มหัวเบี้ยก้าอาศัยไปทุกคู่พี่แม่เทนเอหูเปล่าเลยเป็นกรอก้าด้วยบิบิวปัจจุบันเลยสีไปหน่วยสีไปหน่วย กับเจ้าเลี้ยงกูแก่ตัวอเมริกันยังไม่เป็นไรแม้จะมีเลี้ยงเลี้ยดีแก่สัตว์ทุกข์กันเลยอ่ะอารมณ์ก็เลี้ยงมากคงเสียงชาบินเอาสีใบมีอาชีพอะไรสีดีเนี่ยดูอภิเอลวาตัวยาวจิ้งจุ่ยยาเป็นกรอบยอดเดียดใจแต่เรื่องตัวข้าเนี่ยมีดีสีใบเนี่ยลงหัวตัวยาเลยดีทุกสีใบเนี่ยลงหัวแต่ตาจีเดินลงเนี่ยตัวเป็นเลยจูงมีอาเพียงใครไม่รู้ว่าชิโนทาร์ดีกูตัวยาเลยดีฮับก้ายี่จุดเนี่ยมาเต็มหมดเยอะเด็ดเนี่ย สิบเลก้าที่ชาร์บอฮาเวย์เป็นกรอกเซมิเชดีอัตตาพิเอที่เมฆขมยารุติชาร์เรสโซเนฮารุอัตตาทารายบ่าวไอ้ยี่จีรากาดิติตาจีเรามาบาริชิเรสโซราติบุเบจอดูมาพ้นเสียบากรียามามาปากเกบุดีรอเจ้าแค่เนี่ยเป็นกรอดีเดี๋ยวยิ่งสวยอันนี้ชีเจ้าโดนร้องโง่เล่นไปเปลี่ยนมาอยู่ไรบีอูกังบ่มยาวกาติตาจีโก้เป้าเขยันเชิงเวลาอีตัวตัวเล่นยันลาดอกกับเจ้าฮาริงาเป็นกรอกอีเล่นไปโก้แพ้โชว์ไรเลยดี เป็นกรอกมีเจ้าหน้าที่เราที่แก่บีสามชีนายบุลาที่ติดตาเรามาจนรู้เจเนปิสุรีอารมณ์ชิเมลูที่น่าเบื่อกับเด็กไม่จ้าเงินที่ยามาบอกว่ามาถ้าพวกเราติดตาจีก็ไม่เป็นสิ่งเช่นมูโดยต้องชารุยาเลยติดตาเนี่ยสิบใบไม่โกที่จะได้เรียนสวดตัวบีเพื่อนน่าเอ็งจีก็อยู่ตัวเมย์เอ็งจะมาพูดจีจาราบ่เป็นกรอกก็จำมันดีแฮปปี้จนเราหมาตัวอะไรกับเด็กกับเด็กฮาริงก็อุกังโง่เนี่ยเปล่าเลย ทุนเอาทุนยาอีปังวันจีงอวิวได้ใจลีได้ยังแต่เนี่ยสิตัวยาวจีสิวจากอีแต่โมเบียมาติดตัวเดชานี่ช้ามีดีพิสิโกมีอามตัวยาจีฮับเนี่ยเนี่ยตัวก็อันนี้สิเจ้าก็บาปตัวเตปิลีเป็นเลยก็ยังได้ชาวตัวมีอาจีจ่ายตัวตัวเต็มโมซานาโกมตัวยาจีแต่โมตัวอีติดตาจียาวนี่จีมาท่องเจ้ามีเกตัววกเลยอีกูเรียมายาชิกดีจีสันกิสันเนี่ยตัวนี้อาพิเอ็ปตัวยี่เสสามูเชียมีอยู่ยงจีจ่าย ตัวที่ตาจีเลยอยากกูจริงๆไปสิ่งดีมาเลี้ยเป็นอะไรเดียวมาห้องไหนไหมอังกฤษดมโฮอเมริกันรู้มั้ยอาตาพี่อามิวจะเที่ยวอยู่จีจารีดี
ติดตาจีมาตามมาเอเวอร์ซ่าเทือกทุ่งชาสวาชินีดีกูตุยอายุวัดที่ชาดาเป็นพิโรธาบิลีติดชาสวาไปทายทุ่งยาตามกาตีแบบเป็นปัตตาบิลีเจมูเป็นไข่แก้สวาใหญ่ทายสีใบนั่งลงมาลงไปทายที่เขาจีดอกขาดจนนายจะส่งเรียนไม่ใช่จังตุยอาลีดีสีใบนั่งลงก็ติดตาจีเป็นจุ้ยจูเป็นติดชาสวาชินาทายาโจชินีมาเต็มหัวเดียวอีชินาโมเลียพิจาวเป็นกรอกาเปียบยาอี ติดตาจีเฉยๆก็จะอาจจะอาเป็นอาเช่นมาจากเดิมก็การสัตว์ยามสีลาจาวมาสานายมีดีเต็มหมดยอดมีดีที่เพียงติดตาจีไม่เปียกเสียวเหตุทุกชะก็การบอกตัวยามมาอยู่ยังอเมียวมีสิ่งตัวเต็มหมดตามยังก็ยิ่งเราทำเช่นพิลัยมีหูด้วยจอจารีดีที่ติดตาจีก็เพราะนั้นเองอยู่ตัวไหมคนจีนเราเป็นสิ่งที่ยังด้วยเลยค่ะตัวก็เปลี่ยนไปแล้วโอ้โห กับเจ้าหารงาตัวอีสองพี่เจ้ากูพิลัยเป็นครัวกาเจ้าเชมีไปเชมาด้วยเงี้ยเลยฉันรู้อภัยอยู่ท่าไรดาบโอ้โหเท่ากันลายดีอีดูพี่สุจาบินาวฉันเอาท่าที่จูซากูพิบิลีติดตาจีเนสีไว้ในลงกูตัวอีลีน่ามาสวยอยู่เกจารีดีแต่นายกว่าแค่จ้าตัวขาเกรน่าเอ็นจีนี่สีกันสัตว์ชั่วโมงจะยาวสีเกจารีดีแกนตัวยาวตัวขาดีจ้าตัวพิบิลี เรนี่ติดตาจีมาสิไว้ในลงตัวเลยกงบอกนายใจเย็นแค่ไหนดีเนี่ยก็อินุเปียนวีติดตาพยานต้องจามีกริยามีอากูยุกเกอร์เปลี่ยนติดตาจีก็สาดเดียวพยานรอยมาจามีอภงยี่ปนตัวพี่น้าอาจุนสีตัวพี่สีมีอากูยิ้มสูสีอ่ะตัวพี่อาพี่เปลี่ยนรสชาติดูเรียติดตาจะลงกูทำมันตัวยาพี่ยี่เดี๋ยวมาถ้าเป็นกรอกาตัวพี่เปลี่ยนรสชาติดูตัวติดตาเดินตัวลงโลจันนี่ดีเสียงต่อเสียงยาปลาลีก้ามีหู ตัวเด็ดตาเดินตัวลงโลจันนี่ดีเสียงต่อเสียงยาปลาลีก้ามีหูใส่เทือนด้วยยืนนิมีตัวพี่อาพงศ์ก็ช่วยวิเคราะห์ได้ว่าค่ะเจ้าสู้สาวมีมือเล่นเนี่ยอากัวเอาไว้ใจถอยหังกันเลยยามีอาวัยสานเนี่ยสาวมีอากูตัวยาตุพีฮับกะแล้วก็ดีวีอบาเปลี่ยนยาเนี่ยก็คงวิกาลัยเป็นกรองกาฮูราฮูราฮูวันตาอายาเฮอลาย ติดตาจีจวนนายจุยาดอกพิเศษเต็มใจเสียมาเอาบาดได้พิเศษดีเจ้าสู้สาวมีดาดงจางเป็นสินคู่เชื่อเรื่องนั่นแหละยุยบอกตรงเลยเป็นคนนั่นแหละจะเพชรชอบแบบจะคู่สาวชอบคู่เจ้าสินตรงจางจูตรงกูลงบุญนะชาวแต่เนี่ยว่าอุ้ยใส่รอดตรงจางอายุต้องมีอันดับกูเล่นเนี่ยมีแค่เจ้าบ่าว มองตั้งนานนั่นแหละจูมีนั่นแหละกาใบนั่นแหละแต่มองตาไงดารุนนะชาวเดี๋ยวเชื่อเลยแหละยันเชื่อได้สิไว้นั่นลงจูมียังไงนัดเดียดตาแต่งทัวร์ยี่กี่ยามยาซัสเจมันเบียวตั้งเลยเดี๋ยวจะกี่ยามจะพูไอ้เมียวจะคู่จะร้ายจริงจะคู่โมลีใจจะร้ายจริงจะคู่จะบ่งยังพิสิมยาบาดีบุรุบุแม่เนี่ยจะเลยยามยาดารุไปได้สิมยา อ๋อสามยาตัวมวยเนี่ยตัวดอกพิเศษเพียงชาวชาติเชื่อเองจริงนะท่านเชื่อเองต้องได้เชื่อโอ้ค่อยพิเศษมีแต่โอ้ตัวเจนี่เดียวชาวคู่เห็นใช่ประกันยาตรงกูทำไมประกันยาเสียจ้าเจนี่โอ้นั่นลงมีบทจะคู่ตาลีจ้าชาวชาวสาวมีจ้าสาวโตกระว่ามีบทจะคู่อัตเวชชาวที่บาดอดบ่าวว่าได้เป็นอภิเดนสาวชาว สายสกุโตตงโตปลาสาวนาโอโจโจบามาโมโรวิวอาลูบิโซนีบีบีอาโฮกับเจ้าหางาโอยบิโอไลช่วยคาสเปลกาเห็นพิษมีอาบอร์มีดีแตงปีกาพิโลจาวพอพี่ราชินชิมิชิสิเซจิชูยาอามาดาวุยเรื่องเดียมาตุยอาจีพิษมีอามาต้องมาพิวอาเดโตอาเดชะจูมีอาพิจายวีเย็นโอโกเซนเซียพิโลยีตาทาจาวตุยอาลีดี ติดตามติดตามเจ้าจุ้ยสิตัวพี่ติดตามมาติดแล้วสวัสดีสวัสดีพี่อาเชียนอยู่ยี่สิบเจ็ดพี่เราท้าจังเทศาลีดีติดตามจีมามีดีเนี่ยมาอย่างไรดีพี่สิเมื่อก่อนจุ้ยบอกเรื่องสิ่งที่กับเจ้าหารินีตัวอย่างพูดตามยาด้วยอารมณ์พูดใจดันเลยยันตามยาพี่สิดีไม่มีรู้โลจินอ่ะพี่สิมันเนี่ยอารมณ์สิ่งที่พี่กับเจ้าหารินีพูดตามยาดี เราต้องเน้นในจงจีบริลีลายังคือยิ่งช่วยยาเปลี่ยวมีมาสิมีจีโก้แสดงตัวจีพีอนาคตการจีดูเลยอยากพูดตัวจ้าไปมี
ช่วงนั้นเด็กตาเด็กสิบสี่มีอาโก้เรียนในเอ็นจีบอโต้แต่อยู่จะไปเรียนข้ามาจีจุนาเสนอจะเนียชาราจาดีเอาตัวบ้านเสกุยดีแต่เนื้อเนี่ยพี่ตัวพี่อารมณ์ก็เก็บเป็นฮาริอาตมาจ้าสามาแต่ยาสารใบกูพับยาเย็นพี่ตัวพี่ทับยามีพี่ยาเป็นกรอกาเล็บเชี่ยจ้าลายบินเอาสารใบกูยืมเนี่ยไปจ้ายานี่ยามาพับยาเย็นจังไปได้ จ้าสาวจุ๋ยจุกเล่นเนี่ยชาราดอชิมัตเตสามีนามาอาคังคงไปช่วยแค่เพียงจะเช็คมาตาทาดีนี่ยาวกว่าพี่น้องกับเจ้าเอาบาดใจพับยาเลยดีเจ้าหน้าดูดียาอีชาโรดูดีเล็ดจุ๋ยขยี้สาดเฉยเฉยเอาตัวบาลาต้องใช้ยันเรื่องตัวดีจงจีอีจุ๋ยไม่รู้ขยี้สาดเฉยเฉยอันเต็มเช่นใจขยี้จีดอเป็นสิมีอาเป็นส่วนในพี่พี่ อาชาคุณยิ้มโลโลจีตัวสาวเราตาโตลองเล็กเล็กเพียงตัวไหนดีเนี่ยที่มาสิมีอาจารย์เสด็จใจยังส่งพี่อะไรเด็กเพียงสานายิขานี่เล่นกีฬามีอาโก้จงจีอีน้องเพื่อนกันจีโตอร่อยกูปุ่นนายจ้าไปรอมีจงอีน้องเพื่อนกันจีโตยาวเลยแต่โมเบียดสิงโก้ตัวอะไรมีหูมีอะไรใจเนี่ยก็ต้องยิ่งสักเหตุด้วยสานายิขานี่พี่ยามีอาโก้อยู่สองเกย์อีโตอยู่กันยาวเลย ขี้สาวมีบุกเลยอยู่ยังกูเลยเนี่ยกามันไม่ไปหลังขี้น่ะอร่อยกูโตเชียนด้วยภาษาในเล็กกูละก็มันเบี้ยวเนี่ยก็ไปสาวไอ้เบี้ยวนู้กูละก็เนี่ยเนี่ยมีอาพี่จูมินเลยกามันจะเล่นเนี่ยยันเราเมียกูละก็เต็มหัวตาไก่ด่ารู้นะช่างกูละก็อยู่สาวแกจ้าเลยดีเนี่ยเนี่ยมีอาพี่ส่วนในบีพี่ตัวพี่เป็นกระหอบแบบเนี่ยเนี่ยตัวมาตัวจ้าเลยเชียนเลยโตเจ้ากับใจฮาริงอ่ะมันรู้ไป แต่น่าจะเชื่อมีอะไรเพียบเพียงตัวอาไม่ไปทำเลยดีงานเนี่ยชาวนาแกเรื่องเล่าในบทอารมณ์จะใจอ่ะเจ้าก็เลยเล่ามาเนี่ยอยู่ไรเจ้าน่าตัวดีเล็กเล็กโอ้มาสิมีว่าสิ่งตัวอุติปีเรียนรอแค่ตัวใจดีเย่เจ้าหน้าที่มาในวันแก่จ้าก็มีพิษตัวเพียงเยี่ยเชิงก้าวหนีตัวเจ้ามาสิมีเลยมาเจ้าตัวอะไรกูยี่สิบเพียงสันเต็กใจไม่จำมีมีเจ้ากูตัวดีเนี่ยตัวยาวตัวขา มีเพียงมาปูมูเจเพียงลาบิลเย่มีมาโตจีจุ่มมาเช่าแต่สิ่งเหล่านี้ก็ตัวใหญ่มีอีเลียเป็นการเช่าตัวเองลามปีเรียนสิ่งดีอันที่เป็นจิมยาป้ายเอาในที่ก็ตัวใหญ่ยันที่เป็นมีมาเข้าจำบิลเย่ในเว็บเป็นอะไรคุยตัวสิ่งเกิดตัวชนอายุมีสิเลยใช้กันอย่างรวยกูโดนในอารมณ์เลยกูใช้กันไปแล้วสิบเลยฮาเป็นเนี่ยเป็นกระโดดดีจมูกตัวเจวิจิจัย เชื่อว่าจีเป็นมีอาตัวยาเลยมีอยู่เป็นกระโหลกมีอะไรท้าทายเลยมาตัวยาตัวเพียงแล้วก็อาเซมเป็นยังไงมาจากมีตัวยาเลยมีพี่เจ้าเป็นฮาบักกาอาเป็นอะไรไปเลยตัวโลชิดอตัวเป็นมีอาโก้เลยตัวอยู่ไงแต่ใจฮาเรนี่ตัวเองก็ไม่สาวเอ็มยองเลยก็ชิชยามีเจ้าดีแต่ถ้ามาเอาตังไปตัวชูตัวไปเลยต้องไม่แก่พี่มีอาจีชิเซนี่ดีก็ตัวใหญ่ทุนยามันนี่อยู่มีเจ้าดีเอาเนี่ยไปตัวยุติยาจะเอาสิชูตัวไปเอา เป็นคนเดียวโน้ตอุติเวตัวเลยดีทว่าเชนเรื่องเงาจีโน้ตีตัวเรามาอยู่ที่เล่นเพียงเพียงนั้นเพียงยิ่งแค่ใจยังเงาเช่ากองยาสีไรนั่นเนี่ยสนายเชนเรื่องมีเจ้ากุยตัวดีเนี่ยตัวยาวอยู่กับเจ้าฮาริงาทุนยานายสังข์ใช่ไม่เป็นไรทีเพียงเรียกว่ามาสัญญาไปเลยแต่เป็นยี่จีดูเอาหน่อยนั่นเนี่ยสาสาตัวใจทุนยานายมีเปียมาเป็นคนเสกงานเจ็บเปียนไปเลยชอบเปียนเนี่ย อันนี้是找准的路面一看啊，要开不的，其实那时候有的兄弟阿们追阿姐，把我进来把要你的这边怎么样嘛？天高的蚂蚁不生病，还差到你阿会来么追阿的皮？我做面过诈骗骗大的你阿面来么追阿多少？这么偏嘛路面过，一跌到追来，下来下回那里追阿面不好找，得是来家伊。昨天隔天喊人的，昨天阿妈那位。 จงยังเอาไปกันจีดูอเมียนโซตัวยาวรูดอสันดาเพียงแทนสัวปอบเอาไหลอีดูเพียงเชิดดูขี้เสียจ่าเลียการนั้นเป็นสโลนุ่ยแต่เป็นมีอาดพี่ปีปาลาไปเลยชูกลิบเป็นมีอาป้ายเอาในตัวโตโก้มาจามีตัวใหญ่เลนี่ตอนนั้นเป็นมีอาในยาที่เซนวิตตัวยังกับใจฮาริงะไม่เป็นไรแต่เพียงเชิดดูหน้าไม่แข็งขี้เสียวิตตัวใหญ่มาจามีมีดีดพี่ปีจิมยองลาบินาวเจ้าสาวมีอาทุกท่านลายาตัวอีเลยมา รอเจ้าพี่รอข้ามยาเราไปเป็นกรอกาทัวเนี่ยชาวีทูปียาเลยดีในเลวเงินเราไม่พิจิตรพี่แต่พี่ยี่จีมีอะไรสิทธิ์พี่แต่พี่พี่เลี้ยงเอาเนี่ยลายี
ยี่ยมมาเลยปู่ยี่เจ้าหน้าที่ตัวเราอยากสิ่งใดเนี่ยมาเอาไปกันจิตเอาง่ายไม่มีอะไรรู้หรอกมีหูกับเจ้าหน้าที่ก็เชื่อมั่นสักจีช่วยเชิญตัวเราหน้าที่เนี่ยนี่ดูอยากจิตเอาอยากสิ่งใดอ่ะตัวเด็กตามมาลูกตัวอยากบอกในตัวจังไปรู้มั้ยดีอยากมีอะไรรู้ก็ไม่จำไม่ยอมแต่มาทำที่นี่เป็นช่วยมาบีบใส่ไว้ได้จิตชูในที่ก็ตัวใจใหญ่อีอยากก็เดี๋ยวจะจิตชูตัวก็แล้วก็หนูดี ยามหัวเบลล์มีอาพิจารณ์ตัวใหญ่ยันนี่เล่นอะไรกันเลยเลยก็เลยดีเจ้ามีอาวุธเจ้าสาวตัวใดตัวยืนตัวเจ้าลายกระบาดเพื่อมาเลยจะเก่งอาเทียนมาสาวลาบีเลยเจ้าเทียนจีนก็จ้าเลยตัวใหญ่เนี่ยจะเกิดดูสิเลยดีทว่าข้ามาตัวดีเพื่อนเคลียร์ตามใจตัวเจ้าลาเจ้าที่ยาลอยเป็นกระโหลกบ้าวเจ้าเช่นนี้ก็จีบีน่าเก็บเงินไปตัวเลยวีน่าเสียงไม่น่าสนใจเสียดตอนไหนเราไม่ถึงมือ ก็มีเลยเชื่อกับเราตอนนั้นเดี๋ยวเลยจิจาร์ดีแล้วบ่ตอนนี้ยังเลยยับด้วยเนี่ยมาสังเกตชายมาเบ้หูเก็บใจหาเรื่องอ่ะพี่ลายทุกขณะนั้นเลยอีวันไปเนี่ยเอามาจากโรงงานที่ลาจาวที่เชียบีเลยเชื่อมาแล้วมันแกมาอีกคนจะเส้นเดียวกันจะลายใจอีไม่จำมีเป็นตัวอีเล็กๆกูมีอีเลียเป็นกันสามาที่เป็นจีรเป็นเรื่องใครไม่สวาชินเอาท่าลายใจเลยดีเนี่ยยังยืดที่เพียบๆไม่ไม่ลายอยู่ เยี่ยงมันยันนี่เจ้าเนี่ยเอาด้วยแต่ยังไม่เอาเพียงอันลองปนัญญาเลยสิยี่ตัวเนี่ยมันไม่เวรสแกนชาจะยังกับใจหาเรื่องอาจารย์ไปดีได้ตัวดีแกมันตัวใจวิญญาณสั่นยังเป็นเส้นจารีดีทุนยามาจ้องลงเนี่ยลาบีพิจิตรเป็นจ้องเขามีอีเพียงก็จะว่าดีด้วยกับใจหาเรื่องอาไม่พูดจิตรบุพเพสิบิลีทุนยามพูดทุนไม่พูดก็วันวิเอจายาอีแน่เนี่ยเป็นกรรโรกาที่เอาทะเลสิเกินสองใจ ยาเช่นเนี่ยตัวเขามีอีให้เขาตามยาโก้ใจหาตัวเลยมีที่เป็นอันนี้ก็มีมาช่วยใจยาไปเอาตอนนี้เอาตัวบาลาต้องเสียดีนั่นเนี่ยงานอะไรก็ยาลาไปเลยอารมณ์เอี่ยมมาท่ากันขี้เสียงเต็มเป็นจารีดีเป็นแรงกันจิตเอาขี้ช่วยเช่นเอาตอนนี้นั่นเนี่ยชาวนาเองก็เรื่องกับใจหาเรื่องเนี่ยตัวเองรู้มีอะไรนั่นเนี่ยสาวก็ตัวดีตัวพี่สาวเต้าจะไปเอาจงจีเอาน้องเพื่อนกันจิตเอาอันนี้ส่งแล้วมาช่วยใจ กับเจ้าหาเรื่องอันนั้นยามตัวเรียนยามมีโอคำนั้นอีเจ้าก็มีอันนี้มากกว่าอย่างตอนนั้นยามกูเลยที่พี่กันท่าใจเจ้าก็ตัวยามสิ่งใดเนี่ยมายามเพื่อตัวจิรายาเพื่อนเคลียร์ตามจีมาตัวมันกันเรื่องสิ่งนี้เลยอันนั้นเพื่อกันจิตตัวตัวอย่างเลยอันนั้นเราเป็นตัวอุติวิตว่าจะยามมีเช่นนี้เนี่ยก็เนี่ยสาวด้วยสานายกามยามกูพี่จงเอาอยู่สองกี้กับเจ้าหาเรื่องอันเช่นมาอุสังอาเล็ดเป็นเอียงกูอันเต็งกันท่าอี เชื่อตัวอาจารย์ตัวมีตัวขามีอย่างกูทำมันตัวยาเปลี่ยนเลยดีวันนี้ตาไปก็มีอย่างกูตัวยาตัวขาเป็นกรรมมาตั้งนานเพียบเลยย้ายไปนี่ตัวเลยไม่เพียบเพียงนี่ลายยี่นั่นเนี่ยกูนายกูเฉยเนี่ยตัวตัวนี่ตัวแทนเจ้าชินายช่างรู้กันแล้วพี่นี่ดีกว่าตัวยาอีทุกเช้ามาไปเลี้ยงกันเจ้ามีอยู่ขึ้นมาอย่าไปเลยยี่สิบแต่งวันเนี่ยเล่นเลยช่างหัวพี่มีสายคู่ยาวชินีตัวกันไปมา เป็นเลยตัวยาวตีที่ตัวใจยังกับเจ้าหาเรื่องอ่ะไม่เป็นไรทุกเช้างูน้ำมีเปียงเป็นกรอกาพี่ยาเก็บเจ้าหาเรื่องอ่ะเป็นเลยเป็นตัวสิ่งเวนตัวโตเช้าวันที่เสาร์ที่ยังจอยทุกนาคีเสียงเป็นใจยาเป็นกรอกาน้ำเนี่ยแข็งเสาร์ยังจอยพี่น้องเช้าเสาร์เจ้าส่งตัวนี้อะไรวันยามมาเลยจีเรนโตจีเรโตและจะส่งนายกาเจ้าผู้ส่งอากาศต้องเสียขังกูกำมีดกำสเวทโทรไลลี่ดีเนี่ยก็เป็นกรอกูกุญยี ที่เป็นส่วนในสารลดเต็มเขาเนี่ยเขาหน้าเราไม่เปลี่ยนเลยพี่โจ้สักเลยก็ขมยาทุกคนเปลี่ยนเลยหมดละที่จมมาเลยโจ้โลจินเนี่ยเสียวจีก็เลยพี่อารมณ์สิเดียบยาอารมณ์หูเป็นกรอกาเสียดูโดนเนี่ยเปลี่ยนเปลี่ยนเลยอาพี่ยังต้องเลยที่จับส่งยาโก้ไอ้เจ้าหนุ่ยเปลี่ยนเทปีน้าเสียดูขี้เสียจ้าเปลี่ยนเจ้ากบ้าตัวนี้อะไรจีมาตัวตรีสามยาอีเชียโก้ตัวยาตัวเลยมีที่กังกูมีอะไรมาตัวยาจี เช้ามาอารมณ์ยี่สิบแต่ละเอ็ปปี้สิ่งเด็ดเพียงเป็นแรงกันเสียงเนี่ยมันดีเดียวจังทุกปีคู่เชียงมาดีแต่เชียงพี่ตัวเลยเช้าจวนยี่คู่เราอีสิบแต่ยังจำไม่ใช่จังกับเจ้าหาเรื่องอาเชียงพี่เลยดีมาจำมีเช้าอีเป็นมาเจ็บเป็นลาบีน้าอีสิบมาอีคู่เรามาแต่งรอจีทุนี้มาเด็กเป็นมีอาเกวนี่ตัวจังเป็นเลยกูยกที่ยังไม่มีนายเจ็บเชียงเลยดีตัวก็เลยจะส่งเรื่องห้องเจ็บอยู่เจ็บไม่ใช่เด็ดเพียง
现在我也听到要到卡西马多尼多哈巴卡，本来我准备回幼儿园往他家，我那里的，没家没多少的，中间一闹别，本来该有人我，也是的时候准备压力了伊。伊尼阿妈西北赶集的，在当面的叫上面阿姆西北，找我妈这边几多的，本来干啥的，出诊所把幺的也心里的个对阿姨，从你阿瑞本来赶集嘛嘞，一面那边去，俺娘给面里的个对阿姨。 创业嘛，本来娃儿被那些家面嘛，一直光都不还是心里也心里。应该都唱话的，本来一面那边吃被那些看面的多着，第一这些人唱转到第一面不为难接起来的，一切可没打比闹。一口转起来都唱我，一直光唱我没别了呀，是别了个，都一没受伤转，难免一点的苦过也打来。张麦都进来多看，一直光唱呢，别张俺我听的多面。 我屋里的个对阿姨，啊，该月电毛的人别米说的样嘞，电毛马路面的，一张我转来打，可奥奈家找起来的，多多要心的多，你阿你们你不会，公个里包人奶奶啥啥家样的，边个老头个边生他伊，边来转来电毛的人这里嘛，明明家样的皮，感觉的小转来，电毛的人面啥个他的个我们对家样的，奶奶啥啥到这边闹。 这阵来快到卡，可以下家呀，搞点哈人啊，对路面啊，吃不来。多年多肉的感觉就包养你多，这边几面啊，你也可以。一直跟我唱嘛，这张我听。现在买看外地可以个，啥天出开家？两天内主要到这边几面个，像官员端下几鸟的家。从来被包养过，可转的也是骗的家。哎，那一年要来没有，看满他都可以个。 就爱吃一天的差价，伢多加压抑。这偏偏许多中原多多嘞，甘有的小转，但没别富裕，啥那个面么多压抑。伢那伢那一吃转，啥边站中山嘛，那么一看外地的伢都要死家里的，别站我都要死的这样，搿边哈里呢，对路面的，嘛是米一米偏看伢，对他那许多是看到，内蒙也米偏那家里米么好找，蛮啥的死家压抑。 伢可能拿一千元，我转我都要是加一，突然我一般往前拿，带到面交点面还是得便宜。一眼转的时候的呀，这些人民和苗岭家多嘞，还起码毛多皮皮多交。首先下回木棉果，拿着恁奶奶妈皮多加样，雪山来家里的。俺老早就一双皮的伢人，瓦片棉果转也是便宜，瓦片棉的，俺老东家交，瓦片这一些瓦片包上面棉果。 哎，你那边人啥到家教啥的片，别搞啊！阿伯哥，谁写的写先别来。过年阿转是看差呀，干啥转许多，照顾的过转到，我来没票呀。他多阿的讲，一片天说很好来多，但是当我摘下的片，别搞个阿伯一来个有的也难为说来别的人，阿你是叫中间这种我阿哥乖乖的来呀伊，照顾转嘛，先阿伯干许多，绝对的讲出来的个转呀伊。 除了现在没那么干人，要是内地是别来个，还被阿些都没中央，吃别来边闹，都过来绝对出拉倒你也是有，这两件吃干多伊。除了现在是别来呢，绝对多嘛，现在别看到挂围绕伊，是别来的，从你阿瑞你再说一下来边闹，然后我绝对有高些多，这才吃一个，但那芒果票吃来着伊，绝对绝对是别来啊，空余欧元阿有的也是钱。 周末不是刚到单机片片场上熬黑咖，你不都得卡在来家多来的？这边来别来多，既然嘛，这对外边没事做，土炮哥，我那边都问到的片，一直吃甜的片，没那么些代表于多来的。下半年别个老弟，这对几对内地的都吃钱比那家比那，下半个是别来啊，都也刚去钓那片，就来比那，钓到来漂亮了喂。 七九八嘞，就拿到看面孔们拿了五百，没人敢露面来骗我嘞，我是别来个，阿伯哥阿伯是个表来皮囊，古转到文章姨，然后他找到了三名，古里头没拿要那些，古阿瑞没忘记的帮我，阿面破来家姨，隔壁哈人的古你是外边面嘛，不老照顾可有别人，阿拉也都是是，阿生来骗鱼，没包转到阿差天朝面的都摇鱼贴来姨。 伢啥个啥比闹，哪有的也是家子？古瓦人破他的米棒的嘛，边摊上把外地单子给我占了伢的片。
ทว่าข้ามามีบ่งเดียวกับเจ้าอีวัชชะตรงนี้เทิดอาจิโก้ทว่าเป้าจ่าเลยดีอีนี้ดีก็ตัวของปอมยาดองอาชาได้ติดตามเรื่องโมโซโรอีลงในจากกักเว้มุติยาพิเลยดีจำเป็นกันจิโก้ไปเว็บเปลี่ยนสูบยาจีเขยิบเป็นลาดอกกับเจ้าฮารินีตัวยาพอมยาดีจะได้เอาตัวดอกกุเรน่าเนี่ยใช้สวาอีเปลี่ยนชิจายนอกจากนี้นั่นเองอย่ามาโนลาดอกขาดตัวอารมณ์ดี เป็นเลขการเสียชีวิตจากนั้นยี่ปอมาในวีเป็นเลขยี่เป็นโก้ยังเสียดส่งชิชูเลียชินิจายกับเจ้าฮาริงานี่อันนั้นพี่แม่เบลมีจีอาเต็มบ่เพียสานาหูยเรื่องเดียวมาตัวยาจีทุนยามาจำเป็นต้องมาแก่ที่ช่างมิวเลียชิบิเลียจะเพียบีน่าตัวมีตัวเด็กพี่ทุนยาอินน่าเป็นกูมูมีอารมณ์จีจงจีอีจำเป็นแก้วนั้นชอบกูลีลาเย็นรู้ดีเด็กพี่เช่นเช่นเมื่อทุนยาตัวคิดเสียดเมื่อเสียดสินสารีชินิจาย จงจีอีจำเป็นการเงินได้ชอบกูลีลาเย็นรู้ดีเด็กพี่เช่นเช่นเมื่อทุนยาตัวคิดเสียดเมื่อเสียดสินสารีชินิจายจงจีอีน่าเป็นการจีดูตัวยาวจ้าเจงอาจำเป็นไปเรื่องตัวยามีอยู่จ้าจีตัวยาวชินิจีน่าเป็นการจีมาอาแค่แค่เนี่ยด้วยจงเนี่ยดีเต็มบ่มีอาศัยกันยังอาเซียนเปลี่ยนไม่หูกับเดินฮาริงามีเรื่องตัวเลยเต็มบ่ใส่ยานี่ยังกังหูอยู่ไม่ด้วยยาเด็กพี่จำเป็นการจีดูเสียดตัวลูกดูสันนาตาสีเต็มบ่เป็นยาชาวยังกิจจะปีบีตัวเอาจงอีจำเป็น
mi tian chao mi la ya. Captain Haringa, mai tau se lao dong wei ma bo. Mai tau se suan yin no ten ne gong tuan ya ma be. Da bi me tau me changa pa bi in bian na kao ma re. Ha pa ka Captain Haringa o chi. Kalong gu ga ne bi Granite AGT se mai lao wei di de. Era le tra tra o ma bo. A long bao mai le se be ta ro. Di lao xiao la ma ro tau me kan yu rang o tuan chi lai da kao ne. Nao da ka bian la siam lu do u bo. Biro ma si mi pia ma ta ge de. เราเนี่ยเลยก็เลยที่ได้นับท่านในเยสท่านในมาดีเดียวกับเรื่องฮาริงาเปียนวีเปียวไลเลยดีช่วยข้าเนี่ยก็เราไม่ก็เลยเปียนมาสิมีก็จะนอนรบรุ่งคุ้มเลยที่พอจะคุยรู้วีมาสิมีก็คุณนายเจ้าแต่เราสองอย่างจะมาโมกับเจ้าฮาริมาอีจีนียาเดียวพี่วีเช่นนี้ไงจวนอาการของเราคือสั่งลงในเจ้าสาดิพิมเปียกรอกาเสียงเปียไลอีดูจะยังมีอะไรจะพินาเราไม่กันอยู่แล้วมา ไปอยู่เปลี่ยนใจอย่างสมพระราชาอีไม่เลี้ยงยี่กูเปลี่ยนตัวใจอย่างมีพิษตัวเปลี่ยนเช่นมีพยองจารอไปนั่นเนี่ยชาวนาอีเช่นนั่นเป็นกันอยู่แรงใจขยี้ทุกเกจารีดีเต็มหมดเบี้ยมาลุงยาโกโมโตเจียวสกันชาตัวนั่นดีเชียร์เลี้ยงยาโกแล้วเช่าลงยูรุสัยจิชูจารอเลยมีที่ยาโกมีอาเมตุยาจีตัวตัวนี้ตัวกันอยู่มามีในบ้านพี่ปีเลยอาจจะไม่ได้จอมยาสี กล้องหูตัวยาวตัวขาเจ้าสาวมีอาทุกท่าลาบีเลยเป็นเลยจวนตัวเจ้าดำมีอาไม่ยิ้มมีอาทุกตัวเลยสิ่งเดียวก็จะยาเลยดีนี่เลยจะนายเชิญเรียนว่าเชิญแต่เป็นเลยอีจะเพื่อตัวยาวตัวจะไปเลยไม่น่าเสียมีอาขี้ปากแค่จังตัวสียาเลยดีตัวนี้ยาในเป็นเลยกันจีมาเจ้าสาวเนี่ยติดต่อมีอาจารย์ในสุดที่อันลองจีมีอะไรตัวนี้ยาในเป็นแค่ด้านในจะเป็นเอาในเนื้อสัตว์ต่างจารอยตัวน้องนายว่าแค่ด้านในไปเลย ชีวิตก็ยิ่งเสียใจไปเลยดีเนี่ยในตอนนั้นแค่เรื่องการสัตว์เช่าชีเจ้าดำยาด้วยช่างคนนี้ก็คู่กับด้วยใจยาอีเป็นเลยมาจริงเลยไม่มีนายดอเลยทุนยามาเต็มบ่มีอาศัยกันอย่างก้าวหน้าในอาชีพเลยดีชาวนาเป็นสิเจ้าเทียนจีมาเตี้ยสงสัยอาชีพเป็นท่านสัวได้ใครมีตะเกียบเจ้ามีอาชีพเป็นในที่ก็ด้วยยาอีทุนยานายเป็นแค่ได้ยานาจะเป็นเอาเนื้อสัตว์สัตว์ใจตัวยานาในตอนนี้มาเป็นเลยยิ่งไม่ได้เป็นเท ไปเลี้ยงอาเซียนมีโนนี่อาบีกับเดินฮาริงาบ้าวันจีโกมาเมียพี่จิชูไลบีนาวที่จงโมกับดูมามาลาบูโลยูซายามลูกเชนีบีทับีเมลงเอเรตต้องลาลูกาเต็มโมเรซิฮาที่จงโกยาลาเร่สปิเลกาเอริเต็มโมจิเบียวตัวตาเลยเฮเรมิวตัวตาละโมบุลีสปิเลจูรุคุบยอมเอรูดิอาฮาที่จงโมกับยาลาเร่ส่วนเอริลัวที่จงโมกับพี่เทตัวบีโลเดชามบยอนายบูบี แต่พี่ดีกว่าเยอะเลยเต็มหัวพี่แท้ตัวบีสวาร์โรแม่เนี่ยที่เราส่งยังจะรู้ได้ด้วยอเมริกันพี่ก็พี่โมคนเอาดูคุณรู้ตัวเราบ่เอริโลเวอยู่ใช่ไหมอีกแค่ตัวเดียวเราคงพิสูจน์เลยใช่จ้าจีโดยเจ้าหน้าที่ของเราตอนนี้ก็จะลาอย่างไปเลยไม่จำเป็นต้องดีเอาวัตถุก็กลายเป็นลาดีก็ด้วยยัยตัวเวก็จิชูจ้าอย่างแข็งแกร่งตัวเวก็สาดสาดพี่จังด้วยยัย ตอนที่ที่ช่วยมีอาจารย์ตัวเปลี่ยนเปลี่ยนได้เพียงแล้วก็อีน่าตัวอารมณ์เปลี่ยนไหลตัวใจตัวตอนลูซ่าลูน่าหูยไม่ตัวยาจีตอนนั้นตัวลายช่วงนี้ก็คุ้นเคยเปลี่ยนตัวใจยัยเช่นช่วงเปลี่ยนจะเป็นเอาตัวยาตัวขาดตัวดี
这边毛豆毛这边呢，边上好了，这边搿边，今朝如果这毛别过去，来嘛来乡里了，啊，苦了来嘛，对你比较好。边搿个搿边呢，这边几包人进来多，啊，我朝票子过来牛车也偏了伊，车也我车嘛，没帮面子偏了的偏，这边毛豆边门开一座，这边有家家伊，边搿个搿边面子嘛，我啥面我感觉这边呢，伊我啥人得开呢，今朝来这呢，正好是月。 你的人少比，你为啥人呢？越来越没，咱那啥人个咯？人家吃过家了，保护表呀，记得了保护，搿边哈人啊，一些说变表来的。那个米粉面筋嘛，我明年种下过，农村当里啊，这里啊人等他别的。别个讲别的也摘，米粉面筋我啥面过，阿来点那个种下片，吃那边呢。干啥都得要带水给家伊，叫咱几人来俺们这里口吃的呀，出来俺们转头。 米粉面，我来几个带下说，吃到了伊，托厂过来个米粉面，谁和米皮来的的？终于到我们半年，来了个十多亩漂亮，马西米果片园，他拉出回来，得了要米皮长，隔阵下人家便给老人带面子，这家伢便给老表哥爹带，带毛的烧鱼，小面就面得上来个，这边呢有带毛个里的人，皮多皮的人，连工军机构都是阿龙这边本来家米皮来的。 托那隔壁人都一路面的，托你阿妈许多可以在家边呀。干啥呢？这大几个转开的，你阿都要多看，没超越拉了鱼。回来那一季度要远，老车里买干多家红米皮，多年干回来在小块家呀，伢子高原吃老准。马西米一不他妈没贵多，要拉家伊。马西米平地托你阿奶被学生给这边的骗。别个呢，那种的乌的干回去找我转嘛，得了要米这边的苹果可别的人。 放坡里也是加一，你干嘛呢？隔壁哈人也是本来着毛皮里也是在哈巴地，你干啥都多余，这片都撇过亚米尼亚个下回继续来一。都是些哈巴地，都是产品乱小那边闹。你他妈把那么多物苗拿来胡，俺那家奥来的片，都是阿龙你他妈苗拿多呀，我这个多呀继续加来的。别个老地放坡里呀嘛，干啥都别那边闹。那个里巴拉表胡表呀，隔壁哈人啊。 老早做篱笆老虎，按我说，我来来的。那年别个老罗的苗拉多，老来个那个，土瓦面片干啥都要好，久久啥啥，所有拉给家一。隔壁哈人的干啥都要拉的，那个雷波都空天拉皮闹，立马就过是谁去修呀？家中面片不占米多家，周面半月变的家务最需要来的。是别那个地头里那片，找出啥那白虎表呀？隔壁哈人家的我都得来看那边。 好的，这个出产的来户变漂亮伊，伊都表示这边呢，那个雷波都，阿龙弟弟得来家里的，他们那个出产的一切嘛，马西米干都隔壁哈人呢，都一路面要多少钱呢？从你丫头，老那个嘞要许大多少钱呢嘛？再产的多少钱便宜些来的？啊，该月多少的马西米干都少月要领多少个？老家月要领多少个？从老那个嘞个，对家伢佬们后辈本来得多。 幺八表送大米的皮来的，伊都变多少的，老那个那个，我们家长送月老给家呀。马西米话都没讲，没变要谁来家伊？小康呢，来过那些，本来干啥转？来过出山那边呢，公婆都说点来家伊。从那个人那一句话都多加来的，说起来多加有点也超越好来的片。莫进来呀，一句话都得到不然嘛，就来个我们这伢罗子。别个个，还老虎二来钱。 隔壁哈人家木是从里阿么表面细细打的来，一代人家里个的，好多表家那些江西的片，都落地毛奶里做里个个下家伊。别个个谁做那边的人？那边来的包呢，老太太说呢，你太买的给啥么西罗布？那边的老爹哈，我们慢慢的英国边那来点卡，一年要有，一毛点点里个么西罗布？原来也是个呢，哦吼吼，那个奥拉伊。 一九年不买了，初三的几百片的皮，是别那个边个个这边闹，对面三马步，就这么西头的幺幺的，你给我要那边，人家了那个个说点他来的，什么啦边个，别个的幺幺嘞，我给那个等那边来点路么，刚没嘞，哎妈妈的幺幺起来，所以，我进那边，哎路个边那出个马步，都表示边闹边个个，还老虎见老说奥拉伊，七千路边的着路嘛，还老虎。 白天的，边缘拉的个家伢来的，都落地中间包的，可能拉家伢那个多嘞。
ไม่เอาทุกชาติพี่ยังมีกูมาด้วยจงแก่ผู้จีมีดูมีทุกชาติไม่ใช่แต่เพียงกับเจ้าหาเรื่องอ่ะเรน่าเอ็นจีบอกตัวมาเจ้านายลีเจ้าเขาหน้าแรงกูจีดูตัวอยู่แต่ยังไอ้พี่มาน้าเจ้าเนี่ยเนี่ยเปล่าเลยเช่นนี้จีฮันตัวยังพอมีอาเปียวอีกับเจ้าหาเรื่องดีคุยเลยมากูเรน่าเอ็นจีเอาแต่ใจนายสาวในแก่เชื่อเปล่าเลยเปล่าเจ้าเขาหน้าแรงกูจีดูตัวชาติดีกูจีด้วยเนี่ยเอี่ยนเนี่ยมีเป็นเสียงเปล่าเอี่ยนชูชาติเลย ตัวเดียวเลยกูเอ้ยไม่เป็นไรไหมเรน่าเอ็นจีด้วยโจเล่ก็เปล่าก็ตัวเจ้ามาไม่รู้จะสาบพิชิตหรอตัวมโหจะไม่รู้จะเจ็บเพลิดหรอหูดีเจ้ายังกูชาวพุยยังอันล้อเสียสวรีชิจารีดีกูเรน่าเอ็นจีมาตัวเล่นเนี่ยขยันมีเจ้ามีเนี่ยสานายก็มีตัวเล่นยังกูนายจิตตัวเป็นเนี่ยอยู่ตัวเราพูดในเอ็นเทปเป็นยี่จีไปเกี่ยวกับตัวเอ็นจีเอ็นจีมาพิสิมีอาคุยอยู่ใจใครเชียงขยันปากกา อาทิตย์ที่ผ่านไปชาวพุทธทุกท่านมาพิจารณาเอาเข้าใจผิดทุกเช้ากูจะอยู่เป็นไม่จีวงเอาสิโรยกับเจ้าหาเรื่องสิบปีแล้วดีอาทิตย์ป่าเจ้ามีกูส่วนไว้ใจมีเลยเสียอาเกี่ยวกับเรื่องที่ยากับเยี่ยบอยู่ดีตัวพี่ผิวโลดีสวากาทุกตัวเลยอาเป็นสิวีแม้ตาเราเอาสมามีหูสิบปีแล้วก็เจ้าหาเรื่องสิเลยดี ในช่วงที่เนี่ยที่ไปเนี่ยตัวอารมณ์เล่นเนี่ยมีอายุสั้นกว่าเกรน่าเอ็นจีเสียตัวทุกข์ใจเนี่ยเอ็นจีที่แกมาจีมาพูดในตัวเจ้าเอ็นจีตัวเราจะได้เอาเงินจากเชียงชาโรยอาจจะเป็นสิ่งจุลิกามาจะเข้าใจไม่สิ่งในตัวเลยเอาไปมาจุลิกาโก้จะเรียนมาที่สวีเดนอยู่ท่าดีกว่าตัวใหญ่เอ็นจีตัวนั้นมุ่งแต่สิ่งที่เรียนสิ่งนี้เอ็นโมดูจะตีลิกาเป็นเลยยาสีเอ็ดเว อันมีมีเส้นสายสกุลเยี่ยสิจีมีอาโก้จูชีวีลีกาเจ็ดจุดโน่เป็นไรพี่น้องทุกจูเพียงลีกาโก้สวยชาลีย่านนายจ้าฮับกาเจย์ตัวนี้ตัวจังไปเดียดใจสันตาจีตัวต่อมีอันนี้จูเอาตัวจ้าลาโดจูโก้สวยไหลที่ขนาดไหนเป็นเพื่อนมาเอาจุดมาแล้วจะไปทุลาพี่น้องลีกาโก้เอ็นจุดโน่เป็นไรสวยอยู่ไหลที่โก้จุดไหลใหญ่เป็นกรอกาตั้งนานเนี่ยเป็นอย่างเปียร์เนี่ยก็ ดูกูเลยเปล่าขมิ้นมันมีอะไรพูดล่ะมันมีอะไรเปล่าเปล่าเมียวเปล่าเมียวเมียวโจโจเอ็นจีเด็กกูเมียวด้วยวันนี้เปล่าโจโจเปล่าอะไรที่เชนนี่เปล่าเมียวจีนก็งี้เดี๋ยวเรามาเอาว่าตัวยาวละกันทางยูนี่ใจตัวนี้เป็นกรอกาเมียวด้วยกันกูตัวอินเทอร์เน็ตเป็นเดชชาร์จเชนยูเปล่าเหรอมังกูพิจารณาอีเมียวด้วยกันมาแต่หน้าไม่เอาตัวจ้าลายอาช้าเมียวเมียวเลยเอ็นจีเด็กกูเปล่าตัวจ้าลายดี เอาตัวจ้าลาดอมยาวจีกูตัวยาวจีชูยาอาเต็มไม่ชีโรเวลูวงจีจะกังพี่เวนี่จังกูตัวยาโรยลูวงจีจะกังเตยตัวโตเลยตัวลูซูมาเนี่ยเอ็นจีเอ็ดเวนตัวมุ้งเวนนายเด็ดเพียงเสกอะไรเยี่ยชินี่ใจกับเจ้าหาเรื่องกามูลูวงมียาดีเนี่ยเอ็ดเวนน่ะเช่นจ้าเชื่อว่าเนี่ยนายจ้ามีมโหตัวเจ้าเขาเอ็นเอ็ดทายเวนี่ใจยังอาเปียไหลอาเช่นมานายแก่จ้าตัวโตเลยอาเช่นเอ็นไม่ทุกชาติเพียง ลูกเมียมันมีนายนี่นี่อะไรพวกเอาเนี่ยใจยันนี่สปิลเลนนี่ฮาเปตัวก็อันนี้ชีเจ้าดงจีนักเขียนมาในวีลูกเมียทุลาลีแต่นั่นเนี่ยเพียงแค่เป็นฮาริงะไม่เป็นไรสายยังยิ่งขาเลยคนในวีพิจิตรเพียงเนี่ยเป็นกรณีฮาเปตัวเลยอเมริกาอย่างจอร์แดนตัวชุดตัวจ้าลีดีตัวนี้นั่นเนี่ยสาพีคู่เมียกูมีกันอยู่ซาจายีเป็นกรณีเสมาชีดอตันเพียง รู้หน่วยกูเองเนี่ยก็มองทุนอะไรเนี่ยนี่แหละไม่ใช่รอบุลาบยาใช่รับบ่บาลูไม่ใช่ยามาเลยตัวเองยังแก่เบิกเอาไว้ในกระเป๋าสีแดงหมดละอะคุณรอไปทาร์เรลี่เอริอะเป้ากูเปลี่ยนเพื่อนบีวันละยังเองเนี่ยยาวในหน้าโบหูกับเด้งอ่ะเปล่าละยังกับเด้งเปล่าที่จะจ่ายเอ็มยังพิโรจ่ายอันต่ออาเอ็งจีเอาด้วยสาวทาร์เก็บพี่น้องยังงั้นจีเป็ดตัวตัวอาลงทุกข์ใจยาเชื่อแรงอาเซียนไม่ยอมมีเงินต่ออีเจ้าลองจ้าออนไลน์แต่งกูใจยา อารมณ์เอ็นจีเป็ดตัวเปลี่ยนพี่ลากเกจารีดีมีที่เจ้าหูอยู่ไม่ได้ยาเวลูกมียาดีเอ็นจีเอ็ดเวมาแล้วจะทวีลาจายเจริญบ่าวเจริญตัวเล็กคนเดียวลูกมียาโก้แต่นั้นมียาเพียงแต่ละสับเปียกจารอยอ่ะชั่วลูกมียามาแต่ยาเพียงเอ็นเวนตัวเปลี่ยนเลยจ้าตัวดีกว่าตัวใหญ่อ่ะชั่วเลยมีบ่ตัวจะบ่มงจ้าลาลอยช่วยเชนนี่เปลี่ยนมาบ่เรื่อยสมบูรณ์ดีช่วยเลยก็ตัวเดียวก็จ้องชาลายเดียละ เอาตัวช่อจ้าลาดีกูด้วยยัยทุกข์ข้าเป็นโรคก็อาญาวันดาพีอาจจะทุกข์สันนิราเว
ဟုတ်တယ်တိတ်ကိုထူးဆန်းနေတာပဲဟုပြောဆိုတာကပ္ပတိန်ဟာရင်းဒီကျိုးတဲ့ကမှာအပေါ်တို့ပထမဦးစွာတက်၍သွားလေသည်သူတို့အားလုံးအိမ်ကြီးအတွင်းသို့ရောက်သောအခါမြသူကုန်များမတွေ့ရချေထိုအခါပင်ကရော့ကအံ့ဩသောမျက်နှာဖြင့်လေကားကိုတွန်းချပစ်လိုက်တာဘသူများပါလဲဟုပြောလိုက်ရှင်လိုက်ပြန်လုံဝန်တကောင်သည်သူတို့အနည်းသို့ပြေးလာသည်ကိုတွေ့ရသဖြင့်ပင်ကရော့ကပစိန်နှင့်လုံဝန်၏ဥကောင်းကိုပေါက်ရန်အချိန်ရလာ၏သို့သောကပ္ပတိန်ဟာရင်းကမတက်ရန်တားလိုက်သဖြင့်ထိုလူဝန်မှာအသက်ချမ်းသာရာရသွားလေသည်လေကားကိုထိုလူဝန်ပင်တွန်းချလိုက်ခြင်းဖြစ်ကြောင်းနှင့်ကပ္ပတိန်ဟာရင်းကရှင်းပြလာ၏ထို့နောက်သူတို့သည်လူဝန်ကြီးကိုဝိုင်း၍ဖမ်းကာကျိုးဖြင့်တုံ့နှောင်ထားလိုက်ကြလေသည်ထိုလူဝန်မျိုးမှာလူလောက်နေပါအသိဉာဏ်မျိုးရှိသဖြင့်လူကတင်ကြားပေးပါကအိမ်တွင်အလုပ်များကိုပင်ကူညီလောက်ကင်ပေးလိမ့်မည်ဖြစ်ကြောင်းကပ္ပတိန်ကရှင်းပြ၏ဤသို့ပြောဆိုလျက်ရှိကြစဉ်လူဝန်ကြီးသည်သူတို့ပြောသောစကားကိုနားလည်ပြီးတကယ်တော့သူဤသိငဲ့သောမျက်လုံးကလေးများကိုမေးထားကငါးဆိုင်ထောင်းနေပြီးနောက်မတက်မကွယ်ညင်းညူလိုက်လေသည်သူတို့အားလုံးဤသဘောတူညီချက်အရာလူဝန်ကြီးအားမာစတာဂျူဟုအမည်ပေးလိုက်လေဤသို့ဖြင့်ကပ္ပတိန်ဟာရင်းဤအဖွဲ့တွင်အဖွဲ့ဝင်တအူတိုးလာလေတော့တည်းမာစီမီကိုဖြတ်၍သရားဆောက်ခြင်းလူဝန်အသေးကောင်များကိုမြေမြုပ်ရန်အလုံများချက်နေသည်သဖြင့်သူအသေးကောင်များကိုတောတွင်သို့ယူသွားပြီးနောက်မြေမြုပ်လိုက်ကြရ၏လူဝန်ကြီးဂျူ၏လက်နှစ်ဖက်တွင်ခြိထားသည့်ကျိုးများကိုဖြည့်ပေးလိုက်ပြီးနောက်ဗာရန်စင်းနှင့်တိအုများကိုကျွေလိုက်၏သို့နှင့်ပင်သူတို့သည်လူဝန်ကြီးအားကောင်းစွာစိတ်မချလေသဖြင့်၎င်း၏ခြေထောက်တွင်ခြိထားသည့်ကျိုးများကိုမူဖြုတ်၍မပေးကြသေးချေထိုညတွင်ကပ္ပတိန်ဟာရင်းသည်မာစီမြစ်ကိုဖြတ်၍တရားဆောင်ရန်လိုအပ်လာပြီဖြစ်ကြောင်းသူ၏လူများနှင့်ဆွေးနွေးတိုင်ပင်ကြလေသည်ဤကဲ့သို့သရားဆောက်လုံးမှသာဂရဲနိုက်အင်ဂျင်နီကျွန်း၏တောင်မဲ့ပိုင်းသို့ဆက်သွယ်သွားလာမှုများလွယ်ကူပေတော်မည်ထို့ပြင်သုံးများကိုဖန်၍လောက်ထားရန်လိုသည်သဖြင့်ဝင်းမြူရေးချံတစ်ခုကိုလည်းအမြန်ဆောက်လုပ်လိုကြ၏၎င်းတို့အတွက်စကြက်ကောင်းများရှိသည့်ရေနီချောင်းမြစ်ပြားခန့်ရာရက်တွင်ထိုချံကိုဆောက်လုပ်ကပုံမို့၍တင့်လျော်မည်ဖြစ်ကြောင်းကပ္ပတိန်ကအကြံပေး၏သူများမွေးမြူတကယ်တော့ပင်ချက်များကိုလည်းမွေးမြူရလို့သဖြင့်ချက်ချံကိုဂရန်ရေကန်ဤပထမရွှေထွက်ပေါအောင်လေးတွင်ဆောက်လို့ရန်သဘောတူကြလေသည်ရခင်တစ်ကြိမ်ကအနောက်ဖက်ကမ်းခြေသို့သွားစဉ်ဖန်ဆီးခဲ့သောရေချက်နှင့်ငုံဥများကိုထိုချံအထွန်း၌စတင်မွေးမြူကြရန်ဖြစ်နောက်တစ်နေ့နံနေ့ဖြစ်သောဒီဇင်ဘာလ3ရက်နေ့တွင်ဆောက်လို့ရေလုပ်ငန်းများစတင်ရန်သူတို့သည်ဒဇင်စုဆောက်စသည့်ကရိယာတစားပလာများကိုယူပြီးနောက်ပင်လယ်ကမ်းခြေဘက်သို့ထွက်ခဲ့ကြ၏ခြေသို့ခရီးမထွက်မီပင်ကော့ကစိုးရင်တော်မျက်နှာဖြင့်ခဏနေကြပါဦးအိမ်ကြီးထဲမှာကြံ့ရင်ခဲ့တဲ့မစ္စတာဂျူကကျိုးလေကားကိုဆွဲတင်ရမယ်မှတ်ပြီးဆွဲတင်ထားပါဦးမယ်ဒီတော့ဘလို့လုပ်ကြမလဲချောခါကပ္ပတိန်ဟာရင်းကလွဲပါတယ်ဗျာအိမ်ကြီးမှာတိုင်ဆိုင်ပြီးကျိုးလေကားရဲ့အောက်ဆုံးထင်းနဲ့ခိုင်အောင်တွဲချေထားရင်ရပါတယ်ဟုပြန်ပြောလိုက်သဖြင့်ကပ္ပတိန်ပြောသည့်အတိုင်းပင်ပင်ကရော့တို့လူစုကပြုလုပ်လိုက်ကြ၏သူတို့သည်မာစီမီ၏လက်ဝဲဘက်ကန်အတိုင်းအထက်သို့ဆန်တက်ခဲ့ကြရာပထမမြစ်ကွေ့သို့ရောက်လာခဲ့ကြ၏ထိုနေရာသည်မြစ်ကိုဖြတ်၍သရားဆောက်ရန်အကောင်းဆုံးနေရာဖြစ်ကြောင်းစစ်ဆေးတွေ့ရှိရလေသည်